ไหว้สาในปารมีธรรม พระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเตพ อำเภอเมือง จังหวัดเชียงใหม่ ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดิน จังหวัดเชียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ก็มาปบปะปี้น้องต้านผู้ฟัง เป๋นประจ๋ำทุกวันอาทิตย์ ตั้งแต่เวลาบ่ายโมงเถิงบ่าย 3 โมง แล้วก็ 5 โมงเถิง 6 โมงมะแลง สองรอบ ก็อาจจะมีเป๋นบางช่วง บางอาทิตย์ บางเสาร์ ปี้น้องต้านผู้ฟังตี้บ่ได้มาปบปะปี้น้องต้านผู้ฟัง เนื่องจากว่ามีภารกิจ มีภารกิจตี้ต้องไป มีภารกิจตี้ต้องทำ ก็ต้องขอสุมาอภัยตวย ก็ชีวิตของคนเฮาทุกคนน่ะ ปี้น้องต้านผู้ฟัง มันจะมีความสัมพันธ์กับอาชีพ เฮาจะต้องเยียะก๋าน อู้ต๋ามภาษาจาวบ้าน ถ้าเฮาบ่เยียะก๋านก็บ่มีสตางค์ บางอย่างสตางค์ก็มีความจ๋ำเป๋นตี้ต้องใจ๊ แต่หลายๆ อย่างสตางค์ก็มีความจ๋ำเป๋นตี้ต้องใจ๊มันน่ะ ปี้น้องต้านผู้ฟัง อันนี้เป๋นเรื่องปกติ ตี้มันมีกู้กับชีวิตประจ๋ำวันของคนเฮาทุกคนนะ คนเฮาทุกคนตี้เกิดมาเนี่ยจะต้อง อู้ง่ายๆ ว่าทำมาหากิ๋น ต้องไปฮิไปหาเยียะก๋านทำงานเปื้อปากฮูเดียวเต้านั้นแหละ เปื้อครอบครัว เปื้อลูกเต้า ในยุคสมัยก่อนเนี่ย ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์เปิ้นอู้ คนเฒ่าคนแก่เปิ้นตึงเล่าไว้เนาะ สมมุติว่าใผไปมีครอบครัวเนี่ย ผู้ตี้เป๋นภรรยานี่จะอยู่บ้านเนาะ นึ่งข้าวเป่าไฟ เผี้ยวบ้านเผี้ยวจองเนี่ย เผี้ยวต๋ามกะล่างก๋างขวาง ซักผ้าซักครัวอะ ผู้ตี้เป๋นป้อจายนี่ต้องไปทำมาหากิ๋น ต้องไปเยียะก๋านทำงาน เปื้อหาเบี้ยหาเงิน มาจุนเจือครอบครัว ถ้าบ่มีลูกก็หาสตุ้งสตางค์มาหื้อศรีภรรยานะ ภรรยาคนไหนจ้างกิ๋นจ้างใจ๊ จ้างเก็บจ้างออม ก็มีฐานะรากฐานดีขึ้น อันนี้สมัยก่อนนะ จ้วย แต่ต่อมาเนี่ย ปี้น้องต้านผู้ฟัง คนเฒ่าคนแก่เปิ้นก็มาอู้ มันเปลี่ยนไปต๋ามกาลสมัย ตึงผัวตึงเมีย เปิ้นบอกว่ามือ 10 นิ้วเข้าหากั๋น เมื่อมาอยู่ตวยกั๋นเป๋นคนคนเดียวกั๋นแล้ว เป๋นครอบครัวกั๋นแล้ว ก็จ้วยกั๋นทำมาหากิ๋นนะ ตึงผัวตึงเมียจ้วยขยันขันแข็ง จ้างเก็บจ้างออม จ้างกิ๋นจ้างใจ๊อะ ครอบครัวไหนถ้ามีความขยันขันแข็ง ตึงผัวตึงเมีย โอ้ ปี้น้องต้านผู้ฟัง มันสามารถตี้สร้างความมั่นคงหื้อกับครอบครัวของตนเองได้ ยิ่งถ้ามีฐานะรากฐานตางบ้านดีมาก่อนเนี่ย ก็ซ้ำจะดีใหญ่เลย เป๋นเศรษฐีตั้งแต่น้อยอะ คนในสมัยยุคก่อน เหมือนกับป้อหลวงมักจะมีโอกาสไปทำพิธีเป๋นเจ้าพิธีหื้อเขา ในก๋านแต่งงาน แต่งงาน ไปเป๋นเจ้าพิธีสอนหื้อกู้บ่าวสาว ไปแนะนำพิธีก๋านในพิธีนั้นๆ ก็เลยได้โอกาสว่า โอ้ ผัวเมียเนี่ย จะต้องมีความซื่อสัตย์ต่อกั๋นนะ ก๋านตี้ได้มาแต่งงาน หรือว่ามาจัดพิธีมงคลสมรสนี่ถือว่าได้ทำบุญร่วมกั๋นมาตั้งแต่อดีตจาติปางก่อน และก็มาในจาตินี้ได้จ้วยเหลือกั๋น จ๋นมีความฮักความผูกพัน ใต้กั๋นเป๋นผัวเป๋นเมีย ผัวเป๋นไฟก็หื้อเมียเป๋นน้ำ เมียเป๋นไฟก็หื้อผัวเป๋นน้ำนะ เวลาอารมณ์บูดอารมณ์เสียหื้อไปอยู่คนจ๊อก จะไปอยู่ลอหน้ากั๋น ถ้าอยู่ลอหน้ากั๋นเหมือนเอาน้ำมันเอาไว้ตางก๋างหั้นเนาะ นะ ก็เดี๋ยวเป๋นประกายขึ้นมาปุ๊บเลย เป๋นไฟลุก จะไปทะเลาะเบาะแว้งกั๋น อันไหนตี้บ่เข้าใจ๋หื้อก้อยอู้ก้อยจ๋ากั๋นไป กู้ผัวตั๋วเมียนี่สำคัญ ปี้น้องต้านผู้ฟัง โดยเฉพาะบ้านเฮารอบนอกเนี่ย เฮาจะมีเต๋าไฟ มีก๋านนึ่งข้าวเยียะกิ๋นเนาะ บ่ใจ้เหมือนคนตางในเมือง บ่ใจ้เหมือนคนตางบ้านจัดสรร บ้านจัดสรรนี่นะ ปี้น้องต้านผู้ฟัง บ่ใจ้แค่ว่าหื้อเปิ้นนะ หลายๆ บ้านบ่ใจ้มีเต๋าไฟนะ เฮาถามว่าบ้านมีเต๋าอั้งโลก่อ มีหม้อนึ่ง มีไหข้าวก่อ มีหม้อแก๋งก่อ มีหม้อขาง มีตะไหลปากจ๊อน อะหยังเนี่ย มีก่อ มีว่ะ โห บ่มีแล้วไปกิ๋นหยังอะ ไปอยู่อย่างใดอะ บ่นึ่งข้าวนึ่งหยังกา เออ บ่นึ่ง หม้อหุงข้าวก็มีกา มีว่ะ หลายบ้าน โห แล้วสูไปอยู่กั๋นอย่างใดนะ ก็ไปกาด เติงเวลาก็ไปซื้อมากิ๋น หรือบ่อั้นก็ออกไปกิ๋นตางนอก หลายคนก็บอกว่าเฮาซื้อกิ๋น แล้วซื้อมาเยียะมาทำอะ มันเสี้ยงเต้าเดียวกั๋น แล้วเฮาซื้อมาเยียะกิ๋นคนเดียวซ้ำเสียเวลานักกว่า ต้องใจ๊เวลาเป๋นชั่วโมง 2 ชั่วโมง บ่ได้ก๋านได้งานหยัง ถ้าเฮาเยียะกิ๋น อีโลก เนี่ย ปี้น้องต้านผู้ฟัง ภาวะสภาพ และก็สิ่งแวดล้อมในยุคปัจจุบันกับสมัยก่อน มันต่างกั๋น มันต่างกั๋นนักตี้สุดเลย ในสมัยก่อนโบราณเนี่ย ก่อนพุทธกาลน่ะ ปี้น้องต้านผู้ฟัง เปิ้นบ่ล่ำไปไหนกั๋น อยู่กับบ้านกับจอง ทำความดีไป ปฏิบัติศีลธรรมนะ บ่ฆ่าสัตว์ บ่ตัดชีวิต เหมือนกับมีครอบครัวครอบครัวนึ่ง แต่งงานอยู่กับกั๋นได้เป๋น 20 ปี๋แล้ว มีลูก ผัวก็เป๋นหมัน เมียก็เป๋นหมันเนี่ย ได้เป๋น 20 ปี๋อะ ปี้น้องต้านผู้ฟัง ผู้เป๋นภรรยาก็บ่เกยฆ่าสัตว์ตัดชีวิต ผู้เป๋นสามีก็บ่เกยฆ่าสัตว์ตัดชีวิต แล้วเฮาถามว่า เอ๊ะ แล้วมันกิ๋นอะหยังกั๋นนะ เออ มันบ่กิ๋นเนื้อ บ่กิ๋นสัตว์ กิ๋นเจว่ะ กิ๋นเจก็กิ๋นหัว ผลหมากรากไม้อะ ปี้น้องต้านผู้ฟัง ผลหมากรากไม้ ผักไม้ไส้เคือ เอามาทำกิ๋นกั๋น ขอหื้อมีข้าวเน่อ ข้าวก็บ่ยากในสมัยนั้น หว่านไปต๋ามข้างบ้านข้างจอง มันเป๋นในแพะในป่าเนาะ มีอาหารก๋านกิ๋นรอบบ้านแหละ หัวไม้ หัวมัน ก้วยเนาะ ผักไม้ไส้เคือมันมีสะปะ และเป๋นยาตวย ในยุคนั้น ในยุคตะก่อนแต๊ๆ เนี่ย ปี้น้องต้านผู้ฟัง เปิ้นยังบ่ใจ้ฮู้จักน้ำมันหมูด้วยซ้ำอะ เต้าตี้ต๋ำนานเปิ้นกล่าวขานไว้ บ่มีน้ำมันพืช และบ่มีน้ำมันหมู แล้วจะไปกิ๋นอะหยังได้อย่างใดวะ เนี่ย อะหยังมันต้องคั่ว ต้องแก๋ง ต้องจ่าว ยกตั๋วอย่างง่ายๆ อย่างเปิ้นทอดไข่นะ เปิ้นบ่ใจ้ทอดไข่อย่างเฮายุคปัจจุบันหรอก ปี้น้องต้านผู้ฟัง ยุคปัจจุบันนี่ต้องเอาน้ำมันเข้าใส่ในหม้อกระทะเนาะ เอากระเทียมตุ๊บเข้าไปใส่เนาะ แล้วแต่คนตี้ชอบ ก๋นไข่หื้อมันเข้ากั๋นดีลักแล้ว ตึงหอม ตึงพริก ตึง บางทีก็มีเนื้อสับตวย เอาลงใส่น้ำมันฮ้อนๆ งามเนี่ย ถ้าเผลอแป๊บเดียวบ่ได้เน่อ ไหม้ กิ๋นไข่ทอดไหม้ ในยุคตะก่อนนี่เปิ้นบ่ใจ้ยากอี้หรอก ปี้น้องต้านผู้ฟัง เปิ้นเอาต๋องเนี่ยเข้าทุก้นหม้อ หม้อขาง หม้อเหล็ก หม้ออลูมิเนียมก็ใจ้มี ใจ๊หม้อดิน เต้าตี้ได้อ่านผ่อในหนังสือนะ ใจ๊หม้อดิน เอาต๋องเข้าตุ๊ใน ดังไฟจ๋นควันอุควันอุ้ม หม้อเถิงจะฮ้อน แล้วเอาต๋องก้วยเนี่ย เข้าไปตุ๊ในหั้น ต๊อกไก่ ไข่เข้าใส่นะ ปี้น้องต้านผู้ฟัง เอาไข่เข้าใส่ในหั้น เอาต๋องตี้สะอาดสะอาดมาปกตังหน้ามันแถมเนี่ย คนสมัยต่อมาเปิ้นฮ้องว่าปามไข่ ปามไข่ แล้วบางเตื้อเฮาสงสัยปามไข่มันคืออะหยังวะ พี่น้อง เออ เป๋นว่าเอาต๋องเข้าลบ แล้วเอาไข่ตี้ผสมกั๋นเสร็จเรียบร้อย ถอกลงไป แล้วเอาต๋องนั่นแหละ เข้ามาปกตังหน้ามัน ก็เหมือนไข่ทอดอย่างตึงวันเนี่ย แต่ในยุคนั้นสมัยนั้น เอามาอู้เถิงตึงผัวตึงเมียเนี่ย อยู่ตวยกั๋นได้ 20 ปี๋บ่กิ๋นเนื้อ กิ๋นข้าวแล้วก็เปิ้นตึงบ่กึ๊ดกั๋นหยังอะ เพราะว่าสตางค์เนี่ย ปี้น้องต้านผู้ฟัง มันบ่ใจ้ได้ใจ๊หรอก มันอยู่ในป่า และในสังคมชุมชนในยุคนั้นน่ะ มันก็ถ้าจะบ่ปอมีบ้านคนก็ถ้าบ่ปอหลายนะ เมืองตึงเมืองจะมีประชากรสัก 100 เถิงบ่เถิงบ่ฮู้ เมืองเมืองนั้น มีมาอยู่วันนึ่ง นางผู้เป๋นศรีภรรยาก็เอ่ยอู้กับผัวว่า ตั้งแต่เฮาอยู่กับกั๋นมาเป๋น 20 ปี๋เนี่ย สู เฮาบ่เกยกิ๋นเนื้อสักเตื้อ บ่ได้กิ๋นพริกกิ๋นเกลือว่ะ แต่บ่ฮู้อยู่อย่างนึ่งนะ ป๋าร้าจะมีก่อในยุคสมัยนั้นน่ะ กะปิป๋าร้านี่ถ้าจะมี อยากกิ๋นแก๋งแคว่ะ มีใจ๋อยากกิ๋นแก๋งแค ผู้เป๋นสามี ปี้น้องต้านผู้ฟัง ก็เอาธนูกับห่อข้าวหื้อห่อนึ่ง ก้วยสองสามแก่น ก้วยนี่เปิ้นตากแห้งไว้ลูก ถ้ามันสุก บ่ได้ตากแห้งเปิ้นก็กิ๋นกับข้าว ถ้าตากแห้งเปิ้นก็เอามานึ่ง ก็ไว้กิ๋นกับข้าวเหมือนกั๋น ในยุคสมัยนั้น ก็ห่อข้าวเข้าไปในป่า ใต้บ้านหั้นน่ะ ไปเถิงก๋างป่า ไปปะใส่ต้นไม้ใหญ่ ก็ตั้งจิตอธิษฐานไหว้แหละ ปี้น้องต้านผู้ฟัง เออ ตั้งแต่ข้าเกิดมา จ๋นฮู้ความคน จ๋นใหญ่ขึ้นมามีครอบครัว อยู่ตวยครอบครัวนี้มาได้เป๋น 20 ปี๋ละ เป๋นผัวเป๋นเมียกั๋น ต่างคนก็ต่างเป๋นหมัน บ่มีลูก วันนี้เมียของข้านึกอยากจะกิ๋นแก๋งแค ก็บ่ฮู้จะไปหาเนื้อตี้ไหนมาทำแก๋งแคกิ๋นกั๋น ขอตั้งจิตอธิษฐานว่าถ้านกตั๋วใดเถิงเวลาตี้มันจะต๋ายแล้วอี้นะ ก็หื้อบินมาหาลูกธนูของข้าอี้นะ อธิษฐานเสร็จเรียบร้อย ปี้น้องต้านผู้ฟัง ก็เอาธนูนั้นยิงขึ้นบนป๋ายต้นไม้ต้นนั้น ยิงขึ้นติ๊กๆ จ๋นใบไม้หล่นมาเป๋นก๋องเป๋นก๋องอะ ปี้น้องต้านผู้ฟัง นะ บ่ได้นกสักตั๋ว เพราะว่านกก็บ่เถิงตี้ต๋ายสักตั๋ว เลยบ่ได้นะ วันต่อมาก็ไปแถม เนี่ยอย่างเก่า อธิษฐานอย่างเก่า ว่า โอ้ อยู่ตวยลูกตวยเมียมา อยู่ตวยเมียมาได้ 20 กว่าปี๋ละ บ่เกยฆ่าสัตว์ตัดจีวิต ตั้งต๋นอยู่ในศีลในธรรมเนาะ ปฏิบัติภาวนาอยู่ตลอด เหมือนเป๋นพระฤๅษีตึงสององค์อะ แต่วันเนี้ยศรีภรรยาของข้าเนี่ยอยากกิ๋นแก๋งแคว่ะ ถ้าว่านกตั๋วใดตี้เถิงเวลาต๋าย เถิงเวลาต๋ายหมดเข็ญหมดกรรม หื้อมาหา บินมาถูกธนูของข้า ยิงขึ้นแหมวันค่ำ จ๋นใบไม้หล่นเป๋นก๋องเป๋นก๋อง ปี้น้องต้านผู้ฟัง บ่ได้ปิ๊กบ้านบ่าแลง พูกก็ห่อข้าวมาแถมอะ อธิษฐานอย่างนั้นอะ จ๋นเตวดาอารักษ์ตี้ฮักษายังต้นไม้แห่งนั้นอะ โอ้ นึกสังเวชว่า โอ้ ป้อหนุ่มน้อยคนนี้มายิงขึ้น ป๋ายต้นไม้ พุ่มต้นไม้ อยู่วันค่ำวันค่ำได้ 3 วันวันเนี้ย และอธิษฐานว่าถ้านกตั๋วใดสัตว์ตั๋วใดใก้จะต๋าย หมดเขตหมดกำ จะต๋ายแล้วนะ ขอหื้อวิ่งมาโจนธนูของข้าเนาะ รุกขเตวดานึกสังเวช ปี้น้องต้านผู้ฟังว่า โอ้ คนนี้มันหยังมาอยู่ในศีลกิ๋นในธรรมดีแต๊ เป๋นคนดีแต๊ เกิดความสงสาร จ๋ำแลงแป๋งก๋ายเป๋นผ้าขาว ปี้น้องต้านผู้ฟัง เตียวเข้ามาหา พอหันผ้าขาวเดินเข้ามาหาก็หยุดยิงธนูนะ ผ้าขาวก็เอ่ยปากขึ้นน่ะ ปี้น้องต้านผู้ฟังว่า โอ้ ป้อหนุ่มเหย ไปกึ๊ดใจ๋อย่างใดมานั่งมายืนยิงต้นไม้ ยิงใบไม้จ๋นหล่นมาเป๋นก๋องเป๋นก๋อง วันค่ำหันได้ 3 วันละ โอ้ ผู้เป๋นศรีภรรยาของข้าน่ะ เขาอยากกิ๋นแก๋งแค ก็บ่ฮู้จะเอาเนื้อเอาจิ๊นตี้ไหนมาใส่แก๋งแคหื้อเมียกิ๋น ก็มายิงบนต้นไม้ ยิงขึ้นไปต้นไม้ต้นเนี้ย เผื่อนกเผื่อหนู เผื่อสัตว์สิงสารสัตว์อะหยัง มาเถิงตี้ต๋าย มาโดนป๋ายธนู โดนธนูของข้า ข้าก็จะเอาไปหื้อเมียน่ะทำเป๋นอาหาร ผ้าขาวก็บอกว่า เออ ข้าก็บ่ได้กิ๋นข้าวมาเป๋น 4-5 วันละ หิวข้าว จายหนุ่มก็นึกสังเวช ปี้น้องต้านผู้ฟัง คนใจ๋ดีใจ๋บุญนี่มันใจ๋อ่อนนะ มันขี้เอ็นดูนะ สังเวชผ้าขาว เออ จะอย่างใดดี ข้าวตี้ข้าห่อมา ข้าก็กิ๋นไปละ อี้ต้องไปบ้าน มีกล้วยตากแห้งนึ่งหั้นนัก ข้าวนี่ก็ปอมีอยู่ ไป ขอเจิญไปบ้านข้า ก็ปาผ้าขาวปิ๊กไปบ้าน ปี้น้องต้านผู้ฟัง ฝ่ายผู้ตี้เป๋นศรีภรรยา ก็หันผัวเดินนำหน้า ตังหลังมีสีผ้าขาวโตยก้นมา แม้นว่าผัวบ่ได้หยังมาก็จ้างเต๊อะ ตึงสองผัวเมียนี่ตึงบ่เกยทะเลาะเบาะแว้งกั๋น ใจ๋ดีวันค่ำวันค่ำอะ ใจ๋ดีเหมือนน้ำตังห้าสายเนาะ เมื่อหันสีผ้าขาวโตยก้น ผู้เป๋นสามีก็ยกมือไหว้เจิญขึ้นบนเฮือน เจิญขึ้นบนเฮือนเนาะ ยกน้ำยกหยังมาสู่ กราบไหว้ อู้จ๋าปราศรัยว่ามีธุระอันใด ฝ่ายผู้เป๋นสามีก็บอกว่า โอ้ ผ้าขาวองค์นี้ได้เป๋น 4-5 วันเปิ้นบ่ได้กิ๋นข้าว เปิ้นมาขอกิ๋นข้าว ข้าวตี้ข้าห่อไปข้าก็กิ๋นเหียแล้ว เออ เมียก็เลยยกเอาขันข้าวมานะ ในป่าก็มีลูกไม้หัวมัน มีกล้วยนึ่งเนาะ กล้วยป่านึ่งกับข้าว มาหื้อชีผ้าขาว เมื่อชีผ้าขาวได้ฮับกิ๋นอิ่มหนำสำราญดีนักแล้ว เปิ้นก็ลงจากเฮือน ก่อนตี้จะเดินจากไปก็หันหลังปิ๊กมา บอกหื้อตึงสองสามีภรรยาว่า พูกเจ๊าๆ หื้อเกียมตะกร้าเกียมก๋วยไปหาบเอาใบไม้ตี้ยิงลงหั้นนะ ปิ๊กมาบ้านเหีย เอามาหมดนะเนาะ จะไปละไว้หั้นแม้แต่ใบเดียว แล้วก็เดินจากไป ผู้เป๋นศรีภรรยากับสามีก็มาอู้กั๋นว่า โอ้ สีผ้าขาวเปิ้นแต๊รำคาญ ตี้เฮาไปยิงใบไม้หล่นลงเป๋นก๋องเป๋นก๋อง เป๋นตี้อุจจาดต๋า เป๋นรกบนปื๊นต้นไม้ บนแผ่นดินตังหั้น เถิงมาบอกเฮาขนใบไม้ตี้เฮายิงร่วงลงมานั้น ปิ๊กมาบ้านมาจอง ขนมาหื้อเสี้ยง จะไปหื้อเหลือไว้ เอ้า เอาอี้ก็แล้วกั๋น อู้กั๋นตึงสองผัวเมีย ปี้น้องต้านผู้ฟัง หาก๋วยหาตะกร้าแก่นใหญ่ตี้สุด วันพูกนี้แจ้งเจ๊าเฮาไปจ้วยกั๋นหาบใบไม้ตี้ข้ายิงก๋องกั๋นปิ๊กบ้านนี่หรอ ตื่นเจ๊ามาปี้น้องต้านผู้ฟังตึงสองสามีภรรยาก็ปากั๋นเอาก๋วยก้าใหญ่ขนาด เข้าไปในใต้ป่าหมู่บ้าน ก็จ้วยกั๋นเก็บเอาใบไม้ตี้ผู้เป๋นสามียิงทิ้งไว้ ยิงทิ้งไว้ เป๋นก๋องเป๋นก๋อง มาใส่ก๋วยตะกร้า ตึงสองก๋วย จ๋นเสี้ยงหมด บ่หื้อเหลือสักใบ เหมือนกับผ้าขาวเปิ้นบอก เปิ้นไถ่รำคาญน่ะ ก็ปากั๋นหาบปิ๊กบ้าน ปี้น้องต้านผู้ฟัง ต๋อนนั้นยังบ่แจ้งดีเตื้อ ฟ้าก่ำลังจะสางอยู่ จะแจ้ง เย้าแจ้งละ จะมอกใก้ขันเลยนี่ ก็หาบปิ๊กไปบ้าน ไปเถิงบ้านก็เอาไปโป๋งไว้ตี้หน้าบันได ก็ปากั๋นขึ้นไปอาบน้ำอาบหนอง หุงข้าวป๋าอาหารไปกิ๋นในต๋อนเจ๊านั้น ทำไปทำไปในขณะนั้นน่ะ ปี้น้องต้านผู้ฟัง ผู้เป๋นศรีภรรยาก็มีใจ๋ตี้ลงไปเก็บผักไม้ไส้เครือต๋ามตังลุ่มบ้าน เปื้อจะเอามาทำอาหาร บ่ได้แก๋งแคก็จ้างมันเต๊อะ เอามาต้มกิ๋นกับเกลือกับหยังก็ว่ากั๋นไป พอลงบันไดไปเถิงหน้าบ้าน ปี้น้องต้านผู้ฟัง โอ้ ใบไม้ตี้หาบมาสองก๋วยตะกร้านั้นน่ะ ตึงสองหาบ ก๋ายเป๋นแผ่นทองคำ ปี้น้องต้านผู้ฟัง เหลืองอร่ามเต็มก๋วยตะกร้า ตึงสองหาบ ด้วยความตี้ดีใจ๋ก็ว่ายขึ้น ล่นขึ้นบนเฮือนไปบอกผู้เป๋นสามี ก่ำลังงัวแงอยู่ มันง่วงเนาะ จื้นตื่นเจ๊าแล้ว ใก้ขันตั้งก็ไปขนใบไม้มาเลย สู สู ลองมาผ่ออย่างนี้ลูก ผู้เป๋นสามีก็ลุกขึ้นมาผ่อ โอ้ หันทองคำเต็มสองหาบตะกร้า ก๋วยตะกร้าน่ะ ใบไม้ตึงหมดตี้ปากั๋นหาบมานั้นก๋ายเป๋นทองคำ ปี้น้องต้านผู้ฟัง จ้วยกั๋นเก็บขึ้นไปไว้บนบ้าน ด้วยอานิสงส์แห่งความซื่อสัตย์ ตึงสองผัวเมียตี้ครองเรือนครองเหย้าอยู่ตวยกั๋นมาได้เป๋น 20 ปี๋ บ่กระทำร้ายสักอย่าง อันไหนตี้เปิ้นว่าบ่ดีบ่เยียะ ผัวว่าจาใดเมียก็ว่าอย่างนั้น เมียว่าจาใดผัวก็ว่าอย่างนั้น บ่เกยทะเลาะเบาะแว้งกั๋น ก็มีก๋านภาวนาอยู่ตลอดในช่วงนั้น จ๋นรุกขเตวดาเตปาฮักตังหลายนึกสงสารตึงสองคนน่ะ ก็ได้ประทานทองคำหื้อสองหาบตะกร้า ก็เอาไปขึ้นไปขายจ๋นตั้งฐานะรากฐานได้ ปี้น้องต้านผู้ฟัง เป๋นเศรษฐี เป๋นมหาเศรษฐีในพริบต๋าเลย อันนี้คือคุณงามความดีตี้ตึงสองสามีภรรยาเนี่ยได้ทำ สืบเนื่องมาจากว่าเขามีบุญมาตั้งแต่อดีตชาติปางก่อน แม้นว่าจะมีกรรมติดตั๋วมา บ่มีใผสามารถเปลี่ยนแปลงกรรมของตั๋วเองได้ ก็คือว่ามีครอบครัวแล้วบ่มีลูก เยียะอย่างใดมันก็ตึงบ่มีลูก อยู่ตวยกั๋นมาเป๋น 20 ปี๋ ต่างคนต่างก็บ่ฆ่าสัตว์ บ่ตัดชีวิต บ่กิ๋นเนื้อ จ๋นรุกขเตวดาตังหลายน่ะ มีความเมตต๋า กิ๋นดู ฮักใค่ ก็ประทานแก้วแหวนเงินคำหื้อเป๋นอภิมหาเศรษฐีแล้วน่ะ อันนี้เป๋นเรื่องตี้มาเล่าหื้อฟัง ด้วยความตี้มีความสมัครสมาน ฮักกั๋น มันทำหื้อเกิดความอยู่เย็นเป๋นสุข แม้แต่อยากจะกิ๋นอะหยังบ่ได้กิ๋น ก็อยู่ตวยกั๋นแบบความสุขอะ ปี้น้องต้านฟัง ม่วนอกม่วนใจ๋ เถิงบอกได้ว่า บ่ว่าจะเป๋นในยุคไหนก็จ้าง ถ้าเฮาจ้างบริหารตั๋วเอง บางอย่างนี่แก้วแหวนเงินคำก็มีความจ๋ำเป๋น แต่บางอย่างก็บ่ต้องมีความจ๋ำเป๋นตี้ต้องใจ๊มัน บุญนี่มันกิ๋นบ่เสี้ยง แต่ว่ามันได้มาทีเดียว ปี้น้องต้านผู้ฟัง มันบ่ใจ้ว่าทำแล้วก็ได้เลย บ่ใจ้ มันจ๊า มันจ๊า บางทีเฮาเกิดมา เฮามีกรรมติดตั๋วเฮามา กรรมเฮามันนัก บุญก็มาบ่เถิงสักเตื้อ เพราะกรรมมันนัก กรรมตี้เฮาทำไว้ เฮาสร้างไว้ กำว่ากรรมเนี่ย ปี้น้องต้านผู้ฟัง ใผบ่ใจ้สามารถเปลี่ยนแปลงกรรมของตนเองได้ ยิ่งเป๋นอกุศลกรรม ปี้น้องต้านผู้ฟัง หรือว่ากรรมตี้เกิดจากก๋านกระทำในสิ่งตี้บ่ดี บ่ว่าจะเป๋นจ้าติไหนก็แล้วแต่ ทุกคนน่ะตึงหลีกบ่ได้ และทุกคนน่ะตึงหนีมันบ่ป๊น ต้องได้ทำสิ่งใดสิ่งนึ่งไว้ ซึ่งเป๋นกรรมในอดีต ยิ่งมาในจ้าติปัจจุบันตี้เฮาเกิดมาเนี่ย เฮาก็ยังบ่ละ ปี้น้องต้านผู้ฟัง เฮายังบ่ละ ในสิ่งตี้เปิ้นว่ามันบ่ดี เฮาก็ทำ เปิ้นว่ามันบ่ดี เฮาว่าดีอะ ปี้น้องต้านผู้ฟัง เปิ้นว่ามันบ่ถูก เฮาว่าถูกเนี่ย มันก็เลยเป๋นกรรมตี้เกิดจากก๋านกระทำเพิ่มขึ้นมาแถม กรรมตี้เกิดจากก๋านกระทำนี่เปิ้นฮ้องว่าบาปเคราะห์ เมื่อเถิงคราวย่อมจักมีเกิดขึ้น จะนักจะน้อยเนี่ย ขึ้นอยู่กับกุศลกรรม ขึ้นสู่กับหน้าบุญ ขึ้นสู่กับก๋านปฏิบัติตั๋วของเฮานะ ถ้าเฮาปฏิบัติธรรมแต่ความดีงาม มีกิริยามารยาท มีถ้อยทีถ้อยใสก็เรียบร้อย อู้ก็ม่วน บ่แข็ง บ่กระด้างกระเดื่อง บ่มีทิฐิ บ่เป๋นคนเจ้าอารมณ์ บ่ขี้โมโห บ่จิบ่าจิแฮง มีเมตต๋าต่อสรรพสิ่งตังหลายตังมวล แบบไร้ขอบเขตก็คือกว้างขวาง กึ๊ดว่าคนอื่นเป๋นเสมือนญาติ กึ๊ดว่าคนอื่นเป๋นเสมือนปี้เหมือนน้อง เหมือนป้อเหมือนแม่ ไปตางไหนใผก็ฮักใผก็ชอบ เวลาตกอับตกจ๋นก็มีคนมาจ้วยมาหา ปี้น้องต้านผู้ฟัง อันนี้เป๋นเรื่องจริงตี้เกิดขึ้นในสังคมในยุคปัจจุบันนะ อันนี้หมายถึงว่า ผู้ตี้ได้ฮับสิ่งดีๆ เข้ามาเนี่ย จะต้องทำอย่างตี้กล่าวมาเนี่ย ก๋านทำบุญเนี่ย ปี้น้องต้านผู้ฟัง มันบ่สูญ จะไปกึ๊ดว่า เอ๊ะ ทำบุญมันจะเสี้ยง บางผู้บางต้านนี่กึ๊ดผิด ว่าทำบุญมันได้หยัง เสี้ยงไปเหีย ก๋านทำบุญเนี่ย ปี้น้องต้านผู้ฟัง มันเป๋นของเฮานั่นแหละ เฮาเสี้ยงไปด้วยจิตอันบริสุทธิ์ เฮาทำบุญด้วยสิ่งตี้เฮาได้มา จากแรงก๋ายแรงใจ๋ จากอะหยังสะปั๊ดสะเป๊ดอะ จากแรงงานของเฮาตี้เฮาทำมาได้มา เฮาทำบุญไป ก็เดี๋ยวมันจะมีผลบุญอันนั้นมาตอบเฮา ปี้น้องต้านผู้ฟัง มันจะปิ๊กมาแถม มันจะปิ๊กมาแถม ทำหื้อเฮาบ่กั้นบ่อยาก แก้วแหวนเงินคำเนี่ยไหลมาอยู่เรื่อยๆ บ่ขาดตี๋นบ่ขาดมือ ตี้อู้ได้อย่างอี้เนี่ย เพราะเฮาประสบมาแล้ว อันนี้ประสบมาแล้ว แล้วพิสูจน์ด้วยตั๋วเก่ามาเป๋นระยะเวลาเป๋น 20-30 ปี๋นะ ปี้น้องต้านผู้ฟัง แต่ก่อนบ่ใจ้เจื้อ ป้อหลวงนี่เป๋นคนตี้เจื้อคนยากตี้สุด เจื้ออะหยังอะหยังก็ยาก ทุกอย่างมันจะมีเหตุและผล มาเถิงวันนี้เฮาเถิงเจื้อว่าก๋านทำบุญน่ะ มันได้บุญ แต่บุญน่ะมันมาจ๊า มันเหมือนกับเฮาทำบาป ทำบาปลองไปวัดหัวใผสักคนก่อน ก็เดี๋ยวได้เรื่องอะ มีเหตุเกิดขึ้นตังเหนือตังใต้อะ ปี้น้องต้านผู้ฟัง ตี้ไหนตี้เบา กำเดียวฮู้หมด เป๋นก๋านประกาศหื้อเปิ้นฮู้หมดว่าหมอนั่นกระทำในสิ่งตี้บ่ดี ผิดกฎหมาย โดนจับโดนยับ เฮาลองดูเต๊อะ มันตึงโผล่ต๋ามอุ้งมือเฮานี่แหละ ข่าวสารอะหยังตังหลายเหล่าเนี้ย บ่ต้องไปไหนสักตี้ เปิดไลน์เปิดเน็ต เดี๋ยวตึงฮู้ละ เปิดไลน์เปิดเฟซ มาในหั้นน่ะ ในยุคปัจจุบันเนี่ยมันมีความลับ บางผู้บางต้านทำดีขนาด โอ้ ซ้ำล้ำเปิ้นทำละ ทำดีขนาดล้ำเปิ้นจะได้เอา ก็มันสามารถติดต่อพระพุทธเจ้าได้อะ อันนี้เกยได้ยินในข่าว ปี้น้องต้านผู้ฟัง อันนี้ซ้ำทำล้ำเปิ้นละ เกินตี้คนมนุษย์เฮาน่าจะฮับได้ โทรศัพท์หาพุทธเจ้าได้ ในเวลากลางคืน มักจะโทรหาพุทธองค์ หลายๆ ปี้น้องต้านผู้ฟัง สิ่งตี้ปรากฏขึ้นในสังคมในยุคปัจจุบันตี้มีก๋านพัฒนาไปก้าวไก๋เนี่ย หลายๆ คนซ้ำไปไก๋ล้ำไป เนี่ย เป๋นสิ่งตี้เฮาตังหลายเนี่ย ปี้น้องต้านผู้ฟังจะต้องอยู่ด้วยสติ ประพฤติปฏิบัติตนอยู่ในตางตี้ถูกต้อง สิ่งไหนตี้ว่ามันบ่ดีอะ ก็จะไปเยียะ จะไปทำ เพราะฉะนั้นก๋านฟังคนผู้ฮู้ หรือก๋านฟังเตสน์ฟังธรรมบ่อยๆ มันจะทำหื้อเฮานั้นเป๋นผู้ตี้มีสติ ประพฤติปฏิบัติตนไปในตางตี้ถูกต้อง เป๋นผู้ตี้มีจิตใจ๋เป๋นศีลเป๋นธรรม ผู้ตี้มีจิตใจ๋เป๋นศีลเป๋นธรรม จักพบปะแสงสว่าง ชีวิตย่อมจักดีงาม พบปะแต่ความสุข อกุศลกรรมหรือบาปกรรมตี้ทุกคนมักจะฮ้องว่ากรรมเก่าในอดีตจาติ มันจะค่อยๆ ลดไป ลดไปเน่อ ปี้น้องต้านผู้ฟัง อันนี้เอามาอู้หื้อฟังบ่ได้นะ บ่ใจ้มาสอนเน่อ เอาบ่ใจ้มาสอน เอามาอู้หื้อฟัง ฟังบ่ฟังก็ตึงจะอู้ เพราะเวลามี 2 ชั่วโมง ก็จะขอแจ้งประชาสัมพันธ์เน่อ ปี้น้องต้านผู้ฟัง ฟังบ่ฟังก็จะอู้นั่นแหละ ในวันตี้ 2 สิงหาคม ซึ่งวันเข้าพรรษา ปี้น้องศรัทธาสันนิบาตตานข้าวนั้นก็คือวันตี้ 1 เปิ้นฮ้องว่า วันเข้าพรรษา เป๋นวันอาสาฬหบูชานะ วันนี้เป๋นวันเข้าพรรษาของจาวบ้านตี้ต้องทำบุญตักบาตรกั๋น ต๋อนแลงก็จะมีก๋านเวียนเตียน ไหว้พระสวดมนต์ ปี้น้องศรัทธาหลายผู้หลายต้าน คนเฒ่าคนแก่ ป้อน้อยป้อหนาน ก็จะไปจ๋ำศีลฟังเตสน์ฟังธรรมกั๋นตี้วัดนะ อันนี้คือวันตี้ 1 ต๋อนเจ๊ามีก๋านทำบุญตักบาตร ต๋อนมะแลงก็จะมีก๋านเวียนเตียน แล้วในวันตี้ 2 สิงหาคม เป๋นวันเข้าพรรษาของพระเณร เนี่ยแรม 1 ค่ำละ วันตี้ 1 ขึ้น 15 ค่ำ เดือน 10 เหนือ ประเดี๋ยวนี้เป๋นเดือน 10 สองเตื้อ และวันตี้ 2 นั้น ป้อหลวงสว่าง ธาตุอินจันทร์ ร่วมกับครอบครัว คณะญาติ และก็ญาติธรรม จะได้ไปตานเตียนเข้าพรรษา หรืออู้ต๋ามภาษาจาวบ้าน จาวบ้านเนี่ย ปี้น้องต้านผู้ฟัง เฮาจะไปแอ่ววัดบ้านเกิด วัดแรกตี้ต้องไปก็มีวัดใหม่มงคลชัย ห้วยบอน มงคลชัยหรือวัดชัยมงคลนะ วัดมงคลชัยก็หั้นเนาะ วัดห้วยบอนเนี่ย แม่นก่อแม่ จ๋ำจื้อวัดบ้านตั๋วเก่าบ่ได้ เอาวัดห้วยบอนก็แล้วกั๋น วัดตี้สองก็จะไปวัดพระธาตุดอยจ๋อมแจ้ง บ้านตลาดขี้เหล็ก วัดตี้สามก็จะมาตี้วัดพระนอนแม่ปง หมู่ตี้ 5 ตำบลแม่ปง โดยจะมาจุมาเปาะมารวมกั๋นมารอกั๋นตี้วัดหนองอ้อ และก็จะออกเดินทางในเวลา 8 โมงเจ๊า ออกเดินทางจากวัดหนองอ้อ ก็จะไปตานเตียนตี้วัดบ้านเก่า หรือว่าไปแอ่ววัดบ้านเก่าของตั๋วเอง บ้านเกิดของตั๋วเก่า ซึ่งสมัยก่อนนั้นปี้น้องต้านผู้ฟัง วัดสามวัดเนี่ยอยู่บ้านนอกชนบทติดดอยปู้น วัดห้วยบอนนี่ก็อยู่ติดแพะติดป่าปู้น เวลาเฮาจะมาดอยสะเก็ด มาอำเภอนะ เตียวมานะ ปี้น้องต้านผู้ฟัง ตึงตำบลนั้น สมัยนั้นนะ มีรถเครื่องดูมันมีกั๋นสองกั๋นเนี่ยนี่ ถนนนี่เป๋นขี้ฝุ่นมุกขนาดท่วมตี๋นเลยนะ เท้าเตียวเนี่ย ในยุคสมัยนั้น ปี๋ 2508 509 ป้อหลวงไปบวชตี้บ้านป่าไผ่ บวชเป๋นเณร แล้วมาอยู่ตี้วัดพระนอนแม่ปง ก็ได้หลายพรรษา แล้วบ้านห้วยบอนเปิ้นสร้างวัดใหม่ ก็มาจ๋ำพรรษาอยู่ตี้วัดใหม่ห้วยบอน วัดมงคลชัยเนี่ย ได้พรรษานึ่ง แล้วก็เข้ามาอยู่ในเมือง แล้วก็มาอยู่ในเมืองนะ จ๋นมาเถิงตึงวันเนี้ย ปี้น้องต้านผู้ฟัง ก็เลยบอกหื้อลูกหื้อเต้าว่า โอ้ ป้อใค่ไปแอ่ววัดบ้านเก่าบ้านเกิดป้อ ก็เลยพร้อมกั๋นตึงครอบครัวเนี่ย อันไหนๆ ก็เข้าพรรษาละ แต่หาเวลาไปบ่ได้ ต่างคนต่างบ่ว่าง เวลามันน้อยเดียว ก็เลยสรุปว่าจะไปกั๋นวันตี้ 2 ออกเดินทางเวลา 8 โมง จะไปสามวัดตี้กล่าวมาแล้ว ก็จะมีญาติธรรมตวยไป ก็ประมาณสองสามลำรถ แต่วัดตี้เฮาจะไปนั้นบ่ต้องต้อนฮับหยังสักอย่าง บ่ต้องเตรียมหยังสักอย่าง อยู่ปกตินั่น จะไปแอ่วไปเยี่ยมไปไหว้ไปสา ในฐานะตี้เฮาเกยบวชอยู่ตี้วัดสองสามวัดนี้ ก็เลยจะไป ได้ฮับก๋านอนุโมทนาบุญเตียนแถมเล่มนึ่ง จาก เดี๋ยวก่อนเน่อ ได้ฮับก๋านบริจาคเตียน ร่วมเป๋นเจ้าภาพ และจะเดินทางไปตวยน่ะ นะ จากต้านตี้เยียะก๋าน ทำงานอยู่ตี้ร้านขายดอกประสบโชคกันทาทิพย์ หลังกาดรวมโชค ไปเต๊อะ ปี้น้องต้านผู้ฟัง เปิ้นนั่งแป๋งบายศรีปากชามอยู่หั้นน่ะ ตึงบ่ยั้ง ตึงผ่อหน้าใผนะ ก้มแป๋งบายศรีปากชาม แลบๆ ตองก้วยอยู่วันค่ำ ร้านขายดอกหลังกาดรวมโชค ใจ๋ดี แต่เจ๊านี้ป้อหลวงไปตี้ร้านเนี่ย ก็ไปซื้อเตียนแดงเล่มยาวมาชุดนึ่ง คุณประสบโชค เจ้าของร้านขายดอกหลังกาดรวมโชค ใจ๋ดี ปี้น้องต้านผู้ฟัง ฝีมือเปิ้นก็ดีตวย คุณประสบโชค กันทาทิพย์เนี่ย ฝีมือเปิ้นดี ตึงร้านนั่นเปิ้นร่วมกั๋นทำอะ อยู่ตวยกั๋นห้าหกเจ็ดคน ตึงบ่มีใผว่างสักคนนะ ปี้น้องต้านผู้ฟัง ลองไปผ่อ ตึงมันหมั่นขยันแต๊ว่า ตึงบ่ยั้ง บ่มีเวลากิ๋นข้าวกิ๋นน้ำอะ ใจ๋ดี ลูกค้าเปิ้นก็นัก ขอบ่ได้ก็หื้อ มีสตางค์ก็ไปแปะ ปี๋นี้มี ปี๋หน้าไปหื้อเนี่ย ใผว่างก็ไปเต๊อะ ร้านประสบโชค อยู่หลังตลาดรวมโชค ก็ได้ฮับก๋านอนุเคราะห์เมตต๋าร่วมอนุโมทนาโดยคุณวิบูลย์ มโนเพียว ทำบายศรีปากชามอยู่ตางหลังน่ะ อยู่ตวยกั๋นร้านเดียวกั๋นเนี่ย ต้านก็ได้ร่วมบุญโดยมีเตียนแหมนึ่งเล่ม มีเตียนแหมนึ่งเล่ม ก็เลยบอกว่า เออ หอกตั๋วนี่ไปตานวัดพระธาตุดอยจ๋ำแจ้งเนาะ เนี่ย แล้วก็นัดแกว่า เออ อยู่ตี้ร้านขายดอกตลาดรวมโชค รอ ออกวัด 8 โมง ประมาณไปเถิงหั้น อย่างจ๊าก็ 8 โมงเกิ่ง เผื่อมันรอคนนั้นคนนี้ ก็จะไปฮับตี้หั้น อันนี้ก็แจ้งประชาสัมพันธ์ ใผตี้ร่วมอนุโมทนาบุญในก๋านไปตานเตียน จะไปสามวัด ก็มีคนมาเอิ้นบอกเหมือนกั๋นนะ ว่าถ้ามันมีเหลือแถมก็จะไปแถมกี่วัดก็ได้อะ ลวด ไหนๆ ก็ไปแล้วก็ลวดไปลวดไป หื้อมันเสี้ยงเองเนาะ เออ เอาไปแอ่วตวยอะ ปี้น้องต้านผู้ฟัง ไปแอ่วบ้านเก่า แล้วแหมกิจกรรมนึ่งก็คือในช่วงเทศกาลเข้าพรรษา อันนี้เป๋นก๋านไปตานเตียนวัดบ้านเกิด และก็ในช่วงเทศกาลก๋างพรรษา ศีลใดศีลนึ่ง ปี้น้องต้านผู้ฟัง จะไปเอี่ยวหาป้อน้อยป้อหนาน คนเฒ่าคนแก่ ป้ออุ๊ยแม่อุ๊ย ญาติธรรมตี้ฟังเตสน์ฟังธรรมอยู่ตี้วัด ก็บ่บอกเตื้อว่าจะไปวัดไหนพ่อง เดี๋ยวสำรวจผ่อก่อนว่าวัดไหนมีคนนัก วัดไหนมีคนไปนอนวัดพ่อง ไปฟังเตสน์ฟังธรรมหลายก่อ ก็จะไปเยี่ยมเนาะ จะไปเยี่ยม ไปหื้อก๋ำลังใจ๋ มีสิ่งละอันปันละน้อยก็ไปแบ่งไปปั๋น เอาไปแจกทานหื้อ ปี้น้องต้านผู้ฟัง จะไปเอี่ยวในช่วงเทศกาลก๋างพรรษา จะไปวัดไหน เดี๋ยวแจ้งแหมรอบนึ่ง แต่วันตี้ 2 นี้ วันเข้าพรรษาพระเณรนี้ วันตี้ 1 เป๋นวันเข้าพรรษาจาวบ้านเปิ้นทำบุญตักบาตรกั๋นเนาะ วันตี้ 2 เป๋นวันเข้าพรรษาพระเณร ก็จะไปสามวัดตี้กล่าวมาเนี่ย ถ้ามันมีเจ้าภาพร่วมก็อาจจะเป๋นสี่วัดห้าวัดก็แล้วแต่นะ ก่ำลังมานึกใจ๋ว่า เอ๊ะ แถวระหว่างตำบลแม่ปงนั้นน่ะ มันจะมีร้านข้าวแก๋ง ร้านอาหาร ก๋วยเตี๋ยว อย่างตี้มันสามารถเข้าไปนั่งได้เป๋น 10 เป๋น 20 คน จะมีก่อหายเนาะ สมัยก่อนมันจะมีนะ ปี้น้องต้านผู้ฟัง สมัยก่อนน่ะ บ่าเดี่ยวมันเจริญหมดละ ถนนหนตางดีละ บ้านในเมืองกั๋น แต่มันอยู่ไก๋ไปหน่อย หลายสิบกิโล ก็เดี๋ยวจะหื้อลูกหลานตางปู๊นไปสำรวจผ่อ เดี๋ยวนะ แป๊บนึ่ง ปี้น้องต้านผู้ฟัง แป๊บนึ่ง ว่าลมยังเปลี่ยนทิศ ชีวิตยังเปลี่ยนแปลงอยู่ ดวงตะวันยังอับแสง สิ่งตี้บ่เปลี่ยนแปลงคือหยัง ความจริง คนเฮานะ ปี้น้องต้านผู้ฟัง เฮาต้องอยู่กับความจริง ต้องยอมฮับความจริงนะ เพราะความจริงเป๋นสิ่งบ่ต๋าย เถิงวัน เถิงวันเนี่ย ถ้าเฮาเมากับหลงตั๋วเอง หลงอำนาจ หลงยศนะ บ่ได้กึ๊ดเถิงความจริง อันนั้นน่ะ มันเป๋นสิ่งตี้นอกก๋าย มันบ่ใจ้จีรังยั่งยืนนะ มันบ่ใจ้ของใผสักคนนะ ปี้น้องต้านผู้ฟัง ขณะนี้นั้นเฮาก่ำลังยืนอยู่บนชีวิตแห่งความจริง เป๋นโลกแห่งความจริงตี้เปิ้นฮ้องว่าโรงละครแห่งชีวิตอะ ถ้าใผทำดีก็ได้ดี ถ้าใผทำบ่ดีก็ได้บ่ดีนะ ปี้น้องต้านผู้ฟัง มันมีบาป มีบุญ มีคุณ แล้วก็โต้ษ มันกับตี้เขาว่านะ ห้าอย่าง ตี้ถ้าเฮาสามารถทำได้ มันจะทำเฮานี่บ่ตกต่ำ คือบ่ลืมป้อแม่ บ่รังแกคนดี บ่ย่ำยีคนฮัก บ่หักหลังมิตร บ่คิดเนรคุณ อันเนี้ย บ่ตกอับ โดยเฉพาะก๋านกิ๋นก๋านตานเนี่ย ปี้น้องต้านผู้ฟัง ทำไปเต๊อะต๋ามก๋ำลังเฮา จะไปกั๋วเสี้ยง จะไปกั๋วเสี้ยงเน่อ ทำไปเต๊อะ ทำไป ทำไป ก็เดี๋ยวมันตึงได้มา มันตึงได้มา มันปิ๊กขึ้นมา ตกน้ำบ่ไหล ตกไฟบ่ไหม้ มันน่ะบ่จืมสายอะ ปี้น้องต้านผู้ฟัง วันนี้ก็มาปะกั๋นตั้งแต่เวลาเนี้ย จะเถิง 6 โมงแมลง ทีแรกว่า เอ๊ะ วันนี้ถ้าจะงดก็ มันมีวันพระใหญ่ น่าจะมีก๋านถ่ายทอดอะหยังๆ เนาะ ต้านหลวงป้อ ต้านพระครูสมุห์ วิสุวัฒน์ ต้านบอกว่า มันมีเนาะ รายก๋านต๋ามปกติ ต๋อนนี้ก็ก่ำลังประสานไปตางวัดดอยจ๋ำแจ้ง ก็จะสอบถามว่าได้ยอดตานเต้าใด ก็ ก๋ำลังประสานไปเน่อ ปี้น้องต้านฟังตี้จะมาแจ้งยอดตานหื้อ ว่าได้ยอดเต้าใด ก๋ำลังประสานไป กิ๋นตานหยาดน้ำทำบุญหลวงหลาย จักได้สบายเกิดสุขปายหน้า จ้าดเนี้ยมันมีจ้าดหน้า ปี้น้องต้านฟัง ทำบุญไว้นักๆ ย่อมจักได้บุญ ผลบุญอันนั้นจักมาตอบสนอง หื้ออยู่เย็นเป๋นสุข เถิงวันนี้วันหน้า ปี้น้องต้านฟัง บ่าเดี่ยวมันวุยน่ะ มันวุย ครูบาอาจ๋ารย์ต้านได้กล่าวไว้เถิงวิถีชีวิตนะ หรือว่าวิธีก๋านลดเคราะห์หื้อเบาบาง หรือถ้ามีกรรมบ่ปอนัก ก็อาจหายไปได้ ยกย้ายค่ายหนี หรือหลีกเว้น หื้อหมั่นทำบุญ หมั่นกราบไหว้สักการะ เป๋นต้นว่าไหว้พระสวดมนต์ก่อนนอน ทำบุญตักบาตรหยาดน้ำ อุทิศหื้อเจ้ากรรมนายเวรนะ ผู้ใดจิตใจ๋ร้อน ลุ่มขุ่น ขุ่นมัว ดุดันขี้โมโห อยู่ตี้ไหนจิตใจ๋มักเป๋นตุ๊กข์ มีความกึ๊ดฟุ้งซ่าน หน้าต๋าบ่ใค่มีสง่าราศีนะ ครูบาอาจ๋ารย์ต้านได้กล่าวไว้ว่า เพราะว่าเมื่อในอดีตชาติ และในโลกปัจจุบันเป๋นคนตระหนี่ บ่กิ๋นบ่ตาน ขี้จิ๊ อยากอะหยังก็บ่กิ๋น กั๋วเสี้ยง ตึกหั้นน่ะ อันเนี้ย นี่ก็มาเล่าหื้อฟังนะ ปี้น้องต้านฟัง ก็เทปเก่าเน่อ ปี้น้องต้านฟังตี้ฟังไปตะกี้นะ เป๋นเทปเก่า สมัยตี้ น่าจะเป๋นเดือนอะหยัง ตี้วัดพระธาตุดอยจอมแจ้งมีก๋านตอดผ้าป่า โดยก๋านประสานของอ้ายนิวัฒน์ หนังสือพิมพ์เจียง บ้านเมือง บ้านเมืองของเจียงใหม่เฮาเนี่ย มันเป๋นหนังสือพิมพ์ส่วนก๋างปู๊น อ้ายนิวัฒน์นั้นเป๋น บก. อยู่ภาคเหนือ ได้ประสานกั๋นเรื่องงานตอดผ้าป่าตี้ผ่านมา น่าจะเป๋นเดือนมิถุนาก็ วัดคือแหล่งประสานสมานมิตร วัดคือแหล่งรวมจิตผลิตกุศล วัดคือแหล่งศึกษาของปี้น้องศรัทธาประชาชน ควรทุกคนร่วมมนัสพัฒนา วัดจะดีเพราะบ้านหนุนทำบุญจ้วย บ้านจะสวยเพราะมีวัดเพิ่มเสริมราศี วัดก้าวถูก บ้านก้าวต๋าม งามชีวี บ้านจึงดี วัดจึงเด่น เป๋นมงคล อันนี้เป๋นกำตี้ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ ปี้น้องต้านฟัง เปิ้นว่าทำดีไว้หื้อลูก ทำถูกไว้หื้อหลาน เพื่อลูกหลานของเฮาจะได้อยู่ในสังคมตี้ดีต่อไป ครูบาอาจ๋ารย์มักจะอู้อยู่เสมอว่า บ่มีใผสักคนตี้จะประสงค์หื้อลูกเต้าเหล่าหลานของตั๋วเก่านี้อยู่ในสังคมตี้ย่ำแย่ ต่างคนต่างมีความมุ่งมั่นตี้จะส่งเสริมหื้อลูกเต้าเหล่าหลานมีก๋านศึกษาสูง มีก๋านมีงานทำ มีครอบครัวตี้ดี อยู่ในสังคมตี้ดี อันเนี้ยเป๋นจุดมุ่งหมายของแต่ละคน เพราะฉะนั้นปี้น้องต้านผู้ฟัง ในฐานะตี้เฮาเป๋นป้อเป๋นแม่ เฮาเป๋นผู้ปกครองเขา ความตุ๊กข์ความยาก เฮาประสบมาแล้ว เฮาผ่านมาแล้ว โดยเฉพาะเฮาเป๋นป้อเป๋นแม่ เป๋นอุ๊ยเป๋นปู่เป๋นลุงเนี่ย ปี้น้องต้านผู้ฟัง ความเป๋นอยู่ของเฮาสมัยก่อนน่ะ ลองย้อนนึกไป จ๋นเถิงมาปัจจุบันเนี่ย ผ่ออย่างใด มันเป๋นจาใด เฮานึกก่อน และละอ่อนในยุคปัจจุบันน่ะ ถ้ามันอยู่อย่างเฮาสมัยก่อนน่ะ มันอยู่บ่ได้ อยู่บ่ได้ ละอ่อนปัจจุบันกับแต่ก่อนมันบ่ใจ้เหมือนกั๋นเนาะ กิ๋นมันก็บ่ใจ้เหมือนเฮานะ บ่ใจ้เหมือนเฮา เขาบ่ได้กิ๋นอย่างเฮา อยู่ก็บ่ได้อยู่อย่างเฮา เฮาสังเกตก่อนในยุคปัจจุบันกับแต่ก่อนเนี่ย มันต่างกั๋นนักขนาดเลย ปี้น้องต้านผู้ฟัง สมัยก่อนนี่ เฮาอู้เถิงบ้านป้อหลวงนะ อยู่บ้านรอบนอกชนบท เวลาเฮาจะไปก๋านเมื่อเจ๊านี่นะ ปี้น้องต้านผู้ฟัง เฮาเตียวซ้าไป แม่เฮาจะใจ๊ เอาไปก๋านเต๊อะกำ เอาบ่าถั่วพ่อง บ่าฮอย บ่าน้อยพ่อง ผักกาดพ่อง ผักแคบพ่อง ใส่ตะกร้าเฮาหิ้วไป เพราะมีแม่อุ๊ย แม่ป้านี่เปิ้นขายครัวอยู่ตี้ก๋านเนาะ เอาไปหื้อเปิ้น กำเดียวเปิ้นก็เอาจิ๊น เอาป๋า เอาหยังหื้อมาอะ มีขนม ก็มีข้าวต้มหยังก็หื้อมาอะ คล้ายๆ เอาไปแลก เหมือนกับกำข้าวตี้ว่าเวลาไปก๋านจะไปบ่ดายอะ คนเฮาเนี่ยเปิ้นแต่งแต้มเขียนไว้น่ะ หื้อเอาหยังไป หื้อมันได้เอาไปแลก หื้อมันได้สตุ้งสตางค์เนี่ย ปิ๊กมาพ่อง จะไปซื้อกะหังเปิ้นเนี่ย คนเฒ่าเปิ้นว่าไว้ เฮาจะต้องเตียวไปก๋าน เป๋นเกิ่งกิโลปู้นนะ ปี้น้องต้านผู้ฟัง จากบ้านไปก๋าน จากบ้านไปโรงเรียนก็อย่างเดียวกั๋น เป๋นกิโลปู้นน่ะ นะ สมัยก่อนนี่ป้อหลวงเป๋นขะโยมอยู่วัดพระนอนแม่โป่ง นะ แจ้งเจ๊าต้องไปตี้แม่นวลเนาะ อยู่ขายข้าวหมี่อยู่ก๋านเนาะ ได้สตางค์ 50 ตางค์พ่อง บาทพ่อง เจ๊าละบาทละบาทเนาะ ได้สตางค์บาทแล้วก็เตียวจากวัดพระนอนแม่โป่ง มาห้วยบอนน่ะ ปี้น้องต้านผู้ฟัง จากห้วยบอนเตียวไปโรงเรียนป่าไม้แดงหมด ในยุคสมัยนั้นน่ะ ในสมัยเฮา มีอยู่ครั้งนึ่ง ใค่มาในเมือง เอ๊ะ สตางค์ก็บ่มี มันบ่นัก ถ้าเฮาขึ้นรถก็รถบ่มีเนาะ ในสมัยนั้นน่ะ รถมันจะมีอยู่รอบสองรอบ ออกรอบเจ๊ากับรอบมะแลงนี่บ่ออกละ มีปิ๊กอย่างเดียว เฮาก็ซ้ำใค่มาในเมืองต๋อนมะแลงเนี่ย เตียว ปี้น้องต้านผู้ฟัง เตียวจากห้วยบอนมาเรื่อยๆ มาจ๋นเถิงใก้เถิงน้ำแพร่เลย มีเปิ้นหื้อต๋ายไปละ มีคนคนนึ่งเปิ้นขี่งัวล้อมาน่ะ เฮาก็เตียวตวยก้นเปิ้นมาจ๋นเถิงน้ำแพร่นะ จากดอยสะเก็ดไปจ๋นเถิงน้ำแพร่ ล้อกั๋นนั้นน่ะ ดูเหมือนว่าเปิ้นจะมาตางถนนต่อเนี่ย ตางบ้านสันทรายน้อยเนี่ย โอ้ มาเถิงน้ำแพร่ เปิ้นถ้าสงสัยเปิ้นก็จอดล้อถามเฮา ไอ้น้อยจะไปไหนเนาะ เฮาว่าจะไปในเมืองเนาะ จะไปในเมือง โอ้ ก็เดี๋ยวจะไปต๋ามหมู่นี้ เดี๋ยวว่าจะมาต๋ามหมู่นี้ กำหันย่างไหนสักตี้ เนี่ย ตวยล้อมาตั้งแต่ปู๊นน่ะ มาขึ้นมาบนเฮ้ย แล้วก็เอาขึ้นงัวล้อตวย เนาะ สมัยนั้นน่ะ ปี้น้องต้านผู้ฟัง ดูเหมือนปี๋ 2511 เนี่ยนี่ ประมาณนั้นน่ะ ต๋อนนั้นนี่จากดอยสะเก็ดมาจ๋นเถิงก้านถนนต่อเนี่ย เป๋นถนนลูกรังเนี่ย ปี้น้องต้านผู้ฟัง จากดอยสะเก็ดมาเนี่ย มาปะถนนลาดยางสามแยกถนนต่อไป ในยุคนั้น แล้วเฮาลองมาผ่อปัจจุบันนี่ดู ปี้น้องต้านผู้ฟัง กับแต่ก่อนน่ะ มันเหมือนกั๋น ห่างกั๋นไปนักขนาดเลย ใผจะไปหั้นไปนี่ แม้แต่ตูบกาดบ่ได้ ก็เอารถเครื่องไปละอะ ทั้งๆ ตี้มันแมะแก่นต๋าเนาะ ความเจริญอะ มันแตกต่างกั๋นนัก มีลูกมีเต้า มีลูกมีหลาน บ่ใจ้ได้เตียวไปโฮงเฮียนอย่างสมัยก่อนเนาะ เจ้าป้อนายแม่ คันป้อบ่ได้ไปส่งก็แม่ไปส่ง ป้อแม่บ่ได้ไปส่งก็ป้ออุ๊ยแม่อุ๊ยไปส่ง น้าว่าอะหยังว่าอะ มีอันสะปะ มันเป๋นยุคตี้มีก๋านพัฒนา ตี้มาอู้ฟังเนี่ย เพราะฉะนั้นนอกจากเฮาจะมีก๋านพัฒนาทางด้านตั๋วของคน ก็จะต้องมีก๋านพัฒนาทางด้านจิตใจ๋ตวยนะ ปี้น้องต้านผู้ฟัง จะไปเอาความสะดวกมานำหน้า จะไปเอายุคสมัยมาวัดค่าของคน เพราะฉะนั้น จิตใจ๋คนเฮามันจะงามหรือบ่งามเนี่ย อยู่ตี้ก๋านพัฒนา อยู่ตี้ก๋านอบรมบ่มนิสัย อยู่ตี้ก๋านปฏิบัติของป้อของแม่ อยู่ตี้ก๋านปฏิบัติของปู่ของลุง ปี้น้องต้านผู้ฟัง เฮาเป๋นผู้นำครอบครัว เฮาเป๋นป้อเป๋นแม่ เป๋นหัวหน้าครอบครัว เฮาเป๋นปู่เป๋นลุง ได้จื้อว่าเป๋นผู้ตี้เกิดมาก่อน เป๋นผู้ตี้สร้างบ้านสร้างเฮือนมาจ๋นมีลูกมีเต้า มีลูกมีหลาน เฮาจะต้องทำตั๋วหื้อเป๋นแบบกับเขา ถ้าเขาหันเฮาอย่างใดเขาก็จะทำอย่างนั้นน่ะ ปี้น้องต้านผู้ฟัง อันไหนตี้มันบ่ดีก็พยายามอู้เขาฟังนะ จู่ๆ จะมานั่งสอนเขาอย่างคนแต่ก่อนนี่บ่ได้แล้ว บ่าเดี่ยวนี้นะ เพราะละอ่อนมันพัฒนาไปเหลือนักเหลือเฮา บางทีบางอย่างลู่สอนเฮาเติมซ้ำอะ อันนี้ก็เอามาฝากเนอะ ปี้น้องต้านผู้ฟัง บ่ได้เอามาสอนนะ เนาะ โบราณครูบาอาจ๋ารย์เปิ้นบอกว่าพัฒนาอะหยังก็พัฒนาไปเต๊อะ แต่มันบ่ประเสริฐเต้ากับก๋านพัฒนาจิต จะพัฒนาอะหยังอะหยังมันก็ติดไปหมดอะ ถ้าจิตใจ๋ของคนเฮาบ่มีก๋านพัฒนา บ่ยอมฮับความจริงนะ มันถึงมีกำกำว่า วัดจะงามเพราะบ้านหนุนทำบุญจ้วย บ้านจะสวยเพราะมีวัดเสริมนะ เพิ่มราศี วัดก้าวถูก บ้านก้าวต๋าม งามชีวี วัดจึงดี บ้านจึงดี วัดจึงเด่นเป๋นมงคล อันนี้ก็นำมาฝากเนอะ ปี้น้องต้านผู้ฟัง ก็ขอเจิญร่วมอนุโมทนาบุญในก๋านทำบุญไปแอ่วตานเตียนวัดบ้านเกิด ก็จะพร้อมกั๋นตี้วัดร่องอ้อ และจะออกเดินทางในเวลา 8 โมงของวันตี้ 2 สิงหาคม ดูมันเป๋นวันพุธ ก็ขอได้ฮับก๋านขอบคุณจากปี้น้องเครือข่ายสายญาติธรรม ตี้ได้ส่งไลน์มาก็ดี ตี้ได้แจ้งความประสงค์จะร่วมเดินทางตวยก็ดี ในวันนั้น อันนี้ก็ตั้งใจ๋จะไปเยี่ยมวัดตี้เฮาเกยบวชเกยอยู่อะ ปี้น้องต้านผู้ฟัง ตั้งแต่น้อย จะตั้งใจ๋จะไปแอ่วไปเยี่ยม แต่คงจะไปได้บ่กี่วัด แต่ในช่วงเทศกาลก๋างพรรษา ศีลไหนบ่บอก อันนี้ก็จะไปสำรวจดูก่อน ว่าอย่างวัดป่าไผ่เอย มีคนมาฟังเทศน์ฟังธรรมกี่คนอย่างใด ก็จะไปแอ่วไปเยี่ยม ไปแอ่วหาป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ไปหื้อก๋ำลังใจ๋ป้ออาจ๋ารย์ ป้อแก่วัด ป้อน้อยป้อหนาน ตี้มาฟังเทศน์ฟังธรรมอยู่ตี้วัด ก็จะมีของชำร่วยนะ ไปมอบไปแบ่งไปปั๋นหื้อ ก็จะไปหลายวัด ก็คาดว่าจะไปเถิงเก้าวัดนะ ปี้น้องต้านฟัง อันนั้นในช่วงก๋างพรรษา แต่วันตี้ 2 สิงหานี่จะไปสามวัดก่อน แต่เจ๊านี่ก็มีคนมาเอิ้นว่า โอ้ ท ถ้าเวลามันปอ เฮาอาจจะไปสี่วัดห้าวัดก็ได้ ก็แล้วแต่ แต่ว่าหลักๆ ตี้ได้ประสานไว้ก็คือจะไปวัด บ่ได้ประสานตังวัดนะ เพราะว่าเฮาบ่ต้องก๋านหื้อตังวัดเปิ้นเตรียมอะหยังต้อนฮับ ก็มีจะไป ตางผ่านก็คือจะไปตี้วัดห้วยบอนก่อน จากวัดห้วยบอนก็จะไปวัดพระธาตุดอยจอมแจ้ง หลังจากนั้นก็จะหวนปิ๊กมาตี้วัดพระนอนแม่ปง อันนี้คือเอาเตียนไปตานตวยไปแอ่ว ไปไหว้สาเถระครูบาอาจ๋ารย์ เถิงสามวัดนี้ แต่ถ้าว่ามีผู้ตี้มีเจตนาร่วม เปิ้นจะไปทำวัดนึ่งก็จะตวยไป และช่วงเทศกาลพรรษาวัดตี้มันเหลือเนี่ย พ่อหลวงก็จะไปแอ่วเยี่ยมหื้อก๋ำลังใจ๋คนตี้ฟังธรรม มันก็หายากนะ ปี้น้องต้านฟัง คนตี้เสียสละเวลาไปนั่งฟังเตสน์ฟังธรรมอยู่วัดวันค่ำเนี่ย เนื่องจากว่าในยุคปัจจุบันเนี่ย เวลามันจ๋ำกัดนะ ปี้น้องต้านฟัง เวลามันจ๋ำกัดแต๊ๆ คนเฮาเนี่ย วันๆ เนี่ยมันต้องมีความสัมพันธ์กับอาชีพ ปี้น้องต้านฟังนะ จะมาเยียะอย่างสมัยก่อนบ่ได้แล้ว บ้านไหนหลังใดก็แล้วแต่ ถ้ามานั่งกิ๋นข้าวตวยกั๋นเป๋นวงเป๋นวงนี่นะ จะกิ๋นข้าวกำรอกั๋นนี่นะ บ่ตันก๋านตันงานแล้ว อันนี้อู้เถิงยุคปัจจุบันกับแต่ก่อนเนี่ยมันต่างกั๋น ก่อนตี้จะนำเอาสาระอื่นมาอู้ก็ต้องขอกราบขอบพระคุณต้านตี้ไลน์มาหานะ นักขนาดอะ ขออนุโมทนาบุญนะ ตวยเนี่ย นัก และก็ตี้ลืมบ่ได้ก็คือ ร้านประสบโชคกันทาทิพย์ และก็คุณ พ่อหลวงนี่มันขี้ลืมหยังนะ ปี้น้องต้านฟัง จ๋ำบ่ได้เมินก็เดี๋ยวลืมละ แล้วก็คุณวิบูลย์ มโนเภว อันนี้ก็เป๋นเจ้าภาพเตียนเล่มนึ่งอะ พร้อมกับปัจจัยเต้าใดบ่ฮู้ วันนั้นจะใส่ละ แต่ก็บ่ใส่สักกำ เฮาก็เลยบ่ฮู้ว่าเต้าใด แต่วันนี้เปิ้นใส่ละ เตรียมไว้ละ ต้องขอกราบขอบพระคุณร้านประสบโชคกันทาทิพย์ ร้านดอกไม้ เปิ้นทำบายศรี ทำเครื่องบวงสรวง ทำสัพพะ ปี้น้องต้านฟัง ตี้ตังหลังกาดรวมโชค เจ้าของใจ๋ดี คุณประสบโชคพร้อมกับคณะ ใจ๋ดี มีหยังก็วิ่งไปได้ ก็นัดกั๋นว่า 8 โมงเกิ่งจะไปฮับตี้หั้นเนาะ ก็ต้องขออนุโมทนาบุญตวย ทำบุญกั๋นเต๊อะ มันบ่เสียหลาย จักได้สบายในวันตังหน้า จักได้สบายในวันตังหน้า ทำกั๋นเต๊อะ ปี้น้องต้านฟัง จะได้อยู่สุขสบาย กิ๋นได้นอนหลับ เมื่อ 2 วันตี้ผ่านมานี้ ปบปะกับต้านผู้ฮู้ ก็ได้อู้หื้อเขาฟัง ว่าบางทีอยู่บ่ได้เนี่ย จิตใจ๋รุ่มร้อน อยู่บ่ได้ บ่ได้ บ่ใจ้มีหยังสักอย่าง ก็ผิดกั๋นตึงเมียอี้ลอ ทะเลาะกั๋นตึงเมีย มันก็บ่ใจ้มีเรื่องมีราวหยังนะ จิตใจ๋บ่ใค่ตั้งมั่นเป๋นบางเตื้อ ปัญหาหยังก็บ่ใจ้มี มันตึงเกิดความรุ่มร้อนขึ้นมาเอง โอ้ เกิดมาเป๋นคนตึงมีเรื่องปัญหาอย่างเงี้ย มันตึงเกิดขึ้นกับคนเฮาเนาะ บางทีอยู่ตวยกั๋นดีๆ อะ ทะเลาะกั๋น ก็เลยแนะนำว่าก๋านไหว้พระสวดมนต์ก่อนนอนเนี่ย ปี้น้องต้านผู้ฟัง ถ้าใผทำได้ตึงวันตึงวัน ใจ๊เวลาบ่เถิง 5 นาทีหรอก อาบน้ำแต่งตั๋วชำระร่างก๋ายเรียบร้อย เฮาจะนอนแล้วบ่ สมมุติบ้านเฮามีเติ๋นมีตี้ว่างบ่ นะ หรือว่ามันมีเติ๋น มีตี้ว่าง บ้านมันแคบ ก็ไว้เหียในตี้นอนเต้านั้นเนาะ ลุกขึ้นมานั่ง ป้อและแม่ก็กราบสามกำตี้บนหัวนอนเฮา ไหว้พระว่าอะระหังสัมมา บ่ต้องว่าหยังนัก อะระหังสัมมาสัมพุทโธภะคะวา สวากขาโต สุปฏิปันโน เสร็จแล้วก็กราบลงสามรอบ หรือว่าเฮาจ๋ำบ่ได้ มีหลายคนโลก ปี้น้องต้านผู้ฟัง โอ้ ขนาดอะระหังสัมมาบ่ได้มั้ง บางคนเนี่ย เปิ้นบ่ได้สนใจ๋ เมายากก๋านทำงาน เปิ้นอาจจ๋ำบ่ได้ ก็ว่านะโมน่ะมันง่ายดี กราบลงสามรอบ ว่านะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กราบ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อีกก็ได้ กราบลง อันนี้เป๋นก๋านเปรียบหื้อฟัง ว่าถ้าใผไหว้พระก่อนนอน แม้นว่าจิตใจ๋เฮาจะฟุ้งซ่าน มันบ่ตั้งมั่น มันลุ่มล้อมอะ มันมีอะหยังมาลุ่มล้อมอะ ในจิตใจ๋เฮา ปี้น้องต้านผู้ฟัง ตังๆ อื่นใจ๋มีเรื่องมีราวสักอย่าง หื้อไหว้พระ กราบลงสามรอบ แล้วมันจะหลับสบาย ปี้น้องต้านผู้ฟัง มันบ่ฝันฮ้าย ตี้อู้อย่างอี้ได้เนี่ย บ่ใจ้อู้ต๋ามกำตี้เปิ้นอู้เล่าต๋ามกั๋นมานะ ปี้น้องต้านผู้ฟัง เพราะเฮาปฏิบัตินี่ ก่อนจะนอนเฮาจะไหว้พระละ นั่งป้อละแม่ หรือว่าจะขดถวาย หรือจะนั่งบนเก้าอี้ก็แล้วแต่ ถ้าเฮาว่ากำบ่ได้นัก เฮาก็ว่านัก ไหว้สำรวมจิตใจ๋ แล้วก็ตรวจน้ำ จะไปละ ตรวจน้ำเถิงเจ้ากรรมเจ้าเวร เถิงเตปาฮักตังหลาย เตบุตรเตวดาตี้ฮักษายังต๋นตั๋วของเฮา รวมไปเถิงผีหอผีเฮือน ปู่ดำย่าดำ ธรณีเจ้าตี้ คือเยียะเยียะ ปี้น้องต้านผู้ฟัง แล้วจะกิ๋นได้นอนหลับ หลับแล้วก็บ่ฝันฮ้าย สมมุติจิตใจ๋เฮาเป๋นกังวลเนี่ย นอนไปได้กำเดียวหลับหายแซบอะ อันนี้เป๋นเรื่องจริงนะ ปี้น้องต้านผู้ฟัง เป๋นเรื่องจริงตี้เกิดขึ้นกับตั๋วเก่า ซึ่งเฮาปฏิบัติได้ก็เลยไปอู้เปิ้นฟัง ว่า โอ้ ถ้าเป๋นอย่างอี้เนี่ย อ้ายจะไปลืมไปละ ก๋านไหว้พระก่อนนอนเนี่ย มันทำหื้อจิตใจ๋เฮาสงบ แล้วชีวิตประจ๋ำของเฮาเนี่ย ชีวิตประจ๋ำวันตึงวันตึงวันนั้นน่ะ มันจะอยู่เย็นเป๋นสุข อุปสรรคปัญหาอย่างๆ เนี่ย มันจะลดน้อยไป คนเฮาเนี่ยมันจะมีนะ ปี้น้องต้านผู้ฟัง บ่ใจ้ว่า โอ้ หมอนั่นยังมีปัญหานักแต๊นักว่า กะตี้หมอนั่นหมอหั้นมันมีปัญหาอะหยังสักอย่างเนี่ย บ่ใจ้ มันมีเหมือนกั๋นหมดอะ จะมีนักมีน้อย แล้วแต่สภาพฐานะ ความเป๋นอยู่ของใผของมัน เปิ้นเถิงบอกว่าคนเฮาเนี่ย พื้นฐานฐานะนะ มันบ่ใจ้เต้ากั๋น บ่ทัดเทียมกั๋น เมื่อมันบ่ทัดเทียมกั๋นเนี่ย ปี้น้องต้านผู้ฟัง อุปนิสัยของคนเฮาก็แตกต่างกั๋นไปนะ แตกต่างกั๋นไป เพราะอะหยังมันเถิงแตกต่างกั๋นไป เพราะมันจะขึ้นอยู่กับฐานะหลักฐาน พื้นฐานทางด้านก๋านศึกษา ความฮู้ทางด้านจิตใจ๋ของแต่ละคนนะ จิตใจ๋ของคนเฮาจะเป๋นจาใดเนี่ย อยู่ตี้พื้นฐาน สิ่งแวดล้อมของคนคนนั้น อันนี้เป๋นความจริงนะ ปี้น้องต้านผู้ฟัง ตี้เอามาอู้เนี่ย มันจริงอย่างใดอะ เพราะว่าเฮาตองกวยตั๋วเก่า ถ้าเฮาอู้อย่างอี้ จะว่าเฮาอู้เข้าตั๋วมันละ ก็เฮาจะไปเปรียบกับใผอะ เปิ้นบ่หื้ออู้เถิงคนอื่นอะ มันเป๋นรายก๋านเฮาอู้กับเรื่องเฮาอะ เหมือนกับเฮาอู้ เปิ้นจ้างเฮาไปโฆษณาขายยาอะ ปี้น้องต้านผู้ฟัง แต่เฮาไปขายน้ำอะ เปิ้นจ้างเฮาอยู่อะ บางคนบ่เข้าใจ๋ อู้ไปมามันก็อู้เข้าหาตั๋วมัน ก็ต้องยกตั๋วเก่านะมาเทียบ ใผจะเจื้อบ่เจื้อก็เป๋นแหมเรื่องนึ่ง แต่เฮายืนยันว่า ถ้าเฮาไหว้พระก่อนนอนน่ะ หลับสบาย ลองทำเถอะ ความฮู้ใหม่ๆ เมื่อบ่กี่วันมาเนี่ย มีอยู่ครั้งนึ่ง โอ้ น้ำต๋าลขึ้น ปี้น้องต้านผู้ฟัง เป๋น 200 ปู้น 200 ป๋ายว่าก้า เฮาก็พยายามศึกษาจะเยียะใดหื้อมันลด จะเยียะใดดีน่ะ บางคนก็บอกว่าออกก๋ำลัง ทีแรกรถถีบจักรยานก็มี จะไปปั่นจักรยาน โอ้ ช่วงนั้นซ้ำมีข่าว มีรถมาจนรถคนปั่นจักรยาน ต๋ายไปหลายคนว่ะ ช่วงนั้นน่ะ แล้วปั่นจักรยานมาเจ๊าก็เป๋นลาย รถยนต์มาจนคนต๋าย คนไทยเถิงตี้ต๋ายนะ ก็เลยยกเลิกไป บ่กึ๊ดเถิงจักรยาน เอ๊ะ ถ้าจะเตียว เฮาจะไปเตียวตางไหนดี สมัยนี้กับแต่ก่อนมันบ่ใจ้เหมือนกั๋นนะ ปี้น้องต้านผู้ฟัง เมื่อปี๋ 2516 17 18 19 นี่ ก๋างก้องถนนนี่ เฮาเตียวได้เถิงเมื่อวันเมื่อคืนนู่น เตียวได้สบายเลย ในยุคปัจจุบันนี่ หมาเห่ากะ ปี้น้องต้านผู้ฟัง หมามันนัก ดีบ่ดีหมาขบหัว เอ๊ะ เยียะใดดี ออกก๋ำลัง ภาคก๋างวันเฮาเถิงได้อยู่หมดสิทธิ์อะ แรกๆ ก็ขับรถไปปู้น 700 ปี๋ ก็ไปเดิน ครั้งแรกก็เอาจะห้ารอบ มันกว้างอันละลูก ปี้น้องต้านผู้ฟัง ห้ารอบนี่จับแจ้งปอดีอะ เอาไปเมื่อสักตี 4 นี่เนาะ ต่อมาก็ขยายเป๋น 10 รอบ เป๋น 12 รอบ เป๋น 15 รอบ เอาเข้า เอาเข้า ปี้น้องต้านผู้ฟัง คนตี้มีอายุนัก จะไปเตียวไปล่อน ไปวิ่ง ไปดีด ไปเต้นอย่างละอ่อนก็บ่ได้นะ ปี้น้องต้านผู้ฟัง เพราะหยัง ข้อมันจะเสื่อม ข้อมันจะเสื่อม มากึ๊ดใจ๋กว่านี่ เอ๊ะ คนเฮามันอย่างรถยนต์เนี่ย ปี้น้องต้านผู้ฟัง มันต้องซ่อมบำรุง มีก๋านถ่ายน้ำมันเครื่อง ทุกเดือน ทุกเดือน หรือทุก 3 เดือนเนี่ยเนาะ เอ๊ะ บ่ไหวแล้วเฮ้ย ช่วงนั้นซ้ำโควิดเข้า 700 ปี๋ไปบ่ได้ละ โควิดเข้าหนักขนาดเลย ในช่วงแรก เออ มานั่งกึ๊ดใจ๋ว่าจะเยียะจาใดดี ถ้าเฮายังขืนอยู่ กิ๋นแล้วก็นอน นอนแล้วก็กิ๋น หรือว่าเยียะไปลับตับแต๊บต๋ามบ้าน มันก็บ่ได้เฮือนักโต้ ปี้น้องต้านผู้ฟัง พอดีมีสวนหน้าบ้านนี่ กึ๊ดในใจ๋ว่าเฮาต้องทำหื้อเหื่อออกหื้อได้ ปอบกอะหยังเปิ้นก็มีหมด รถตันยุงตันหญ้า กรรไกรกรรเกยเปิ้นมีหมด แล้วก็เข้าไปสำรวจผ่อ อ้อ มันใจ๊น้ำมันโล่ รถตันหญ้าก็เลยถาม มันใจ๊น้ำมันอะหยัง สตาร์ทอย่างใด เยียะอย่างใด ก็ลักซื้อน้ำมันมา เอาไปใส่ ตัดหญ้าทุกเจ๊าอะ ในช่วงนึ่งอาทิตย์นึ่งอะ ตัดหญ้าแล้วหมด แล้วบอกก็ใจ๊ขอบกตี้เปิ้นมีนะ เอาบกพรวนต้นไม้ต้นหยังเยียะไปเรื่อยๆ เอาจ๋นได้เหื่อ หื้อมันปออาบน้ำ เรียกว่าเฮาบ่ได้เยียะก๋านอี้สักเตื้อก็เหื่อเสื้อเปียะเป๋นผืนๆ ครั้งหลังสุดนี่ไปหาหมอ ปี้น้องต้านผู้ฟัง หมอตกใจ๋อะ แอบไปรักษาตี้ไหนวะ หมอสงสัยอะ เออ เฮาตึงบอกตึงอู้ ก็เลยสรุปได้ว่า เออ ยาผีบอกนี่ดีแต๊ ก็คือมีขอบก มีกรรไกรตัดหญ้า มีเครื่องตัดหญ้า เนี่ย สามขนาดเนี่ย ปี้น้องต้านผู้ฟัง เออ ทำตึงวัน ตึงมาเจ๊ามาแลง เอาจ๋นเหื่อออก มันปออาบน้ำ ความดันเบาหวานนี่มันอยู่บ่ได้ มันกั๋ว หนีหมด อันนี้ก็มาอู้ฟังเน่อ อู้ฟัง เป๋นสิ่งตี้เฮาปฏิบัติ แล้วมันได้ผล มันมีผลต่อสุขภาพ ทำหื้อกิ๋นข้าวลำนอนหลับ ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัพพะร้อยอันปันเรื่อง จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน สถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหินนั้นเป๋นของปี้น้องคนฟังทุกต้านเป๋นเจ้าของเน่อ ตี้เฮาจะต้องจ้วยกั๋นทะนุบำรุงปี้น้องต้านผู้ฟัง บางอย่างมันก็ต้องใจ๊สตางค์ บางอย่างสตางค์ก็บ่จ๋ำเป๋นใจ๊นะ สถานีมีความจ๋ำเป๋นตี้ต้องทะนุบำรุง จะต้องใจ๊สตางค์ปัจจัยอะ ปี้น้องต้านผู้ฟัง มาซ่อมอันนั้นแป๋งอันนี้ เป๋นก้าน้ำก้าไฟก้าหยังชีปะทะ ถ้าบ่มีก๋านทะนุบำรุง ก็เดี๋ยวก็ฟังกั๋นบ่ได้เมิน เพราะหยัง มันหลุ มันหลุได้น่ะ หรือบ่อั้นก็ฟังโซ่ๆ ซ่าๆ ฟังก็บ่ชัดเจน เพราะหยัง เพราะมันบ่ได้ซ่อมบำรุงนะ ปัจจัยปี้น้องต้านผู้ฟังคนละเล็กละน้อยนะ ถ้าคนละบาท 2 บาท 10 คนก็ได้ 20 30 แล้ว คนละเล็กละน้อย จ้วยกั๋นทะนุบำรุงสถานี ถ้าใผผู้ใดไปมา หรือว่าสะดวกไปตี้วัดฝายหิน ต้านก็ไปได้ตี้วัดฝายหิน ไปได้ทุกเวลา ก็ไปบอกหื้อพระหื้อเณร หรือไปแอ่วตี้ในห้องส่งนะ หรือบ่สะดวกก็ไปตี้ธนาคาร ธนาคารใดก็ได้ ปี้น้องต้านผู้ฟัง ไปบอกหื้อเปิ้นว่าขอโอนสตางค์หื้อสถานีวิทยุของวัดฝายหินกำเต๊อะ เปิ้นจะได้ทะนุบำรุงสถานีนะ อันนี้ก็ฝากไว้กับปี้น้องคนฟังเน่อ จ้วยกั๋นทะนุบำรุงสถานี โดยก๋านบริจาคปัจจัยคนละเล็กละน้อย และถ้าเป๋นไปได้ก็แจ้งมาตางป้อหลวง ป้อหลวงจะได้ประชาสัมพันธ์หื้อปี้น้องต้านผู้ฟัง จะประชาสัมพันธ์หื้อเน่อ ในขณะตี้เข้ารายก๋านเนี่ย ต้านสามารถโทรมาได้ตี้หมายเลขโทรศัพท์ 053 110 638 053 110 638 อันนี้เป๋นเบอร์ตี้อยู่ในห้องของป้อหลวงนะ แต่ถ้าขณะตี้บ่เข้ารายก๋าน บ่ได้จัดรายก๋าน ต้านก็บ่ต้องโทร เพราะมันบ่มีใผฮับ มันจะเข้าไปในเครื่องแฟกซ์ ต้านจะเสี้ยงสตางค์บ่ได้ เนี่ย ก็ดูเหมือนว่าเสี้ยง 50 ตังค์หรือว่าบาทเนี่ย 053 110 638 ต้านสามารถโทรมาได้ในช่วงตี้ดำเนินรายก๋านอยู่ สำหรับมือถือก็ 081 706 5056 บางผู้บางต้านโทรมาเวลาตี้เฮาบ่ว่าง เฮาฮับบ่ได้ เฮาบ่ว่าง เดือด เอ๊ะ โทรไปมันก็บ่ฮับ จักซ้ำเตื้อมัวทำงานน่ะ ปี้น้องต้านผู้ฟัง เนี่ย ก๋านทำงานต้องใจ๊สมาธิ เวลาพิมพ์หนังสือพ่อง เวลาประชุม เวลาหยังหยังเนี่ย ก็ต้องปิดเสียงมันน่ะ หลายต้านน่ะโทรมาในช่วงนั้น เฮาบ่ได้ฮับ เดือด เออ โทรไปหมู่กี่เตื้อบ่ฮับ บ่ใค่อู้เฮา หาว่าเฮาบ่ใค่อู้เขาเมาะ ต้านสามารถฝากข้อความมาได้ ปี้น้องต้านผู้ฟัง มันเป๋นเบอร์ไลน์เน่อ 081 706 5056 นี่นะ มันเป๋นเบอร์ไลน์ ต้านสามารถฝากข้อความมาได้ มีหลายคนถามว่า เอ๊ะ มันจะมีว่าคนส่งไลน์หาเจ้านึ่งเป๋น 200-300 มันเกิน 100 น่ะ วันๆ นึ่งเนี่ย ไลน์ตี้ส่งมาหาป้อหลวงเนี่ย มันเกิน 100 เถิงเป๋นปันละ มันจะได้ว่านักยันล้ำเหลือ ก็ต้านลองกึ๊ดกวย จังหวัดเจียงใหม่มีกี่อำเภอ แล้วแปดจังหวัดภาคเหนือเนี่ยมันมีกี่อำเภอ แปดจังหวัดภาคเหนือ แล้วก็อยู่ในต๋ำแหน่งผู้ประสานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติตึงประเทศ ปี้น้องต้านผู้ฟัง ต๋อนนี้ลาออกจากประธานคณะที่ปรึกษาผู้ตรวจราชการภาคประชาชนจังหวัดเจียงใหม่ละ แต่ว่าเป๋นประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ เป๋นรองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ เพราะฉะนั้นวันๆ นึ่งเนี่ยมันจะมีไลน์เข้ามาหาในโทรศัพท์ของป้อหลวงเนี่ย แม้ปันนะ ปี้น้องต้านผู้ฟัง ถ้าเอามานั่งผ่อเนี่ย 2 ชั่วโมงนะ เพราะฉะนั้นโอกาสตี้จะมานั่งผ่อบ่ใค่มี นอกจากก่อนเฮาจะนอนเฮาจะไล่ผ่อ ว่าวันเนี้ยใผไลน์อะหยังมาพ่อง แล้วก็ลบละ ผ่อแล้วก็ลบ ถ้ามามันเต๋ม เพราะมันล้นโทรศัพท์ แล้วพูกมาเจ๊า ตื่นมาทำภารกิจหยังเสร็จ บางทีก็ลืมเปิดโทรศัพท์ ถ้าเอาไปเปิดเอา 8 โมง 9 โมงเสร็จภารกิจ เฮาเอามาเปิด ก็มาดูว่ามีหยังตี้มีสาระสำคัญ อันเนี้ยเฮาก็ต้องหันใจ๋กั๋นนะ ปี้น้องต้านผู้ฟัง เพราะว่าแต่ละคนนั้นภารกิจมันเหมือนกั๋น อาชีพของคนเฮาก็บ่ใจ้เหมือนกั๋นนะ เปิ้นเถิงว่าห้อมหนู หนูไต่ ห้อมใน ในเตียว ในยุคแต่ก่อนกับยุคปัจจุบันเนี่ยมันต่างกั๋น ปี้น้องต้านผู้ฟัง แต่ก่อนนี่เปิ้นมีหยังเปิ้นล่นหากั๋นไปเถิงบ้านเถิงจองลูก เฮาอู้เถิงระเบียบหรือวัฒนธรรมประเพณีของจาวพุทธเฮาเนี่ย ในสมัยก่อนเนี่ย ปี้น้องต้านผู้ฟัง บ่ว่าจะอยู่ตี้ไหนตี้ไหน เวลาเฮามีกิจกรรมเกี่ยวกับงานของพระพุทธศาสนาเนี่ย สิ่งตี้เฮาจะเริ่มต้น เฮาจะไปหาครูบาอาจ๋ารย์ ไปหาพระสงฆ์องค์เจ้า เฮาต้องแป๋งสวยดอกละ อันแรก ถ้าเฮาจะไปปู๋จาธรรมเนี่ย เฮาก็เอาสตางค์ใส่เข้าไป ในสมัยก่อนเนี่ย เปิ้นก็ใส่เข้าไป 10 บาท ไปปู๋จาธรรม หรือว่า 5 บาท แล้วแต่ฐานะของใผของมัน ใส่ในสวยหั้น ล่นไปวัดปู้นลูก เอาสวยดอกไปมอบหื้อครูบาอาจ๋ารย์ว่า โอ้ วันพูกวันฮือตี้บ้านข้าเจ้าเนี่ยจะทำบุญ แล้วก็ในนี่มีสตางค์บาทนึ่งหรือว่า 5 บาท ขอปู๋จาธรรมตวยเน่อ ก็คือว่านิมนต์ตุ๊เจ้าไปทำบุญตี้บ้าน ต๋นเดียวสองต๋นสามต๋นก็ว่ากั๋นไป ลาธรรมไปตวย ไปเตสน์ธรรมอี้เนาะ แล้วในยุคบ่าเดี่ยวนี้ลูก ปี้น้องต้านผู้ฟัง บ่ต้องแป๋งสวยดอกจ๋ำหมงเสื้อ บ่ต้องปั่นรถถีบ บ่ต้องนั่งรถเครื่อง บ่ต้องนั่งรถเก๋งไปนิมนต์ละ เล่นใจ๊โทรศัพท์ ฮัลโหล เนี่ย วันพูกว่างก่อ สัก 5 โมงจะมาเตสน์ธรรม เนี่ย อ๋อ มาเตสน์ธรรมตี้บ้านเจ้า นิมนต์ตวย กี่ต๋นก็ว่ากั๋นไปต๋ามนั้น บ่าเดี่ยวมันง่าย ง่ายขนาด ปี้น้องต้านผู้ฟัง สมัยก่อนถ้าจะมีปอยหลวงกำนี่ต้องขอกรรมการวัดแบ่งสายกั๋นละ อ้าว หมอนี่ไปสายเหนือ หมอนี่ไปสายใต้ หมอนี่ไปตะวันตก หมอนี่ไปตะวันออกเนี่ย โอ้ กว่าจะได้หัววัดเป๋นร้อยๆ วัดเนี่ย ต้องใจ๊เวลาเป๋นหลายวันนะ ปี้น้องต้านผู้ฟัง แล้วมาสมัยบ่าเดี่ยวเป๋นจาใดวะ มันง่าย มันสะดวก จะนิมนต์ปอยหลวง นิมนต์กี่วัดอะ แม่ๆๆ เป๋นซองจดหมายฮะ ซื้อแสตมป์มาแปะเหีย 5 บาท 3 บาท ก้าเต้าใดเนี่ย จ๋ำบ่ได้ เพราะบ่ได้ส่งจดหมายมาเมิน หรือมันก้าไปเป๋นปึ๊บน่ะ มันมี 10 วัด ก้าไป 10 ฉบับ จาหน้าซองเหีย ไม่อยู่จังหวัดไหน อยู่ตี้ไหนก็แล้วแต่ เอาไปตี้ไปรษณีย์ นิมนต์ตางไปรษณีย์ ปี้น้องต้านผู้ฟัง ในยุคปัจจุบัน บ่ใจ้เหมือนแต่ก่อน เพราะฉะนั้นก๋านพัฒนาเนี่ยมันไปไก๋ ไก๋ขนาดเลย จ๋นว่าจิตใจ๋คนเฮานั้นพัฒนาโตยบ่ตันน่ะ ปี้น้องต้านผู้ฟัง คนแต่ก่อนนี่เปิ้นมีความกึ๊ดก้าวไก๋ เปิ้นมองก๋านไก๋ได้นะ จ๋นต้องแต่งข้อความไว้อะ ฝากเป๋นข้อกึ๊ดนะ อย่างมีข้อกึ๊ด 21 ประก๋านเนี่ย อันนี้เป๋นข้อกึ๊ดจากคนสมัยก่อน แต่งแต้มเขียนไว้ หื้อคนในสมัยรุ่นใหม่ได้อ่านได้ผ่อ ได้นำมาเป๋นข้อกึ๊ด กำว่าข้อกึ๊ด สติเตื๋อนใจ๋ หรือสุภาษิตอะหยังก็แล้วแต่ ปี้น้องต้านผู้ฟัง บางทีเฮาม่วนใจ๋นะ เฮาไปนั่ง โอ้ มันมีความร่มเย็น เหลียวผ่อต๋ามต้นไม้ มีป้ายข้อกึ๊ด สุภาษิต คติเตื๋อนใจ๋ติดไปต๋ามนั้น บางข้อความเฮาอ่านแล้วทำเฮาประทับใจ๋ ขณะตี้เฮากระวนกระวาย ทำเฮาม่วนอกม่วนใจ๋ขึ้นมาได้นะ ปี้น้องต้านผู้ฟัง นี่เป๋นเรื่องจริง พระเจ้าก็ลองปฏิบัติผ่อเต๊อะ กำบ่าเก่าของคนแต่ก่อนนี่เปิ้นว่าความบ่ดีอะหยังตังหลายแลเนี่ย เปิ้นก็เขียนไว้เป๋นข้อเป๋นข้อ เฮามาอ่าน เอ๊ะ มันมีความเป๋นไปได้ และแสดงว่าคนในสมัยก่อนนั้นน่ะ มันมีความกึ๊ด เปิ้นมองก๋านไก๋ แล้วก็เป๋นความจริงเกือบจะทุกประก๋าน ปี้น้องต้านผู้ฟัง อันนี้เป๋นเรื่องแต๊เรื่องจริง อย่างกำตี้ว่า อย่าต๊าขุนนางเนี่ย จะไปต๊าขุนนาง จะไปผิดกับแก่บ้านกำนัน ผิดกับป้อแคว่น ป้อหลวง ผิดกับนายอำเภอ ผิดกับปลัด ผิดกับผู้นำชุมชน หรือว่าผิด รวมไปเถิงตังวัดตังวาเนาะ ผิดกับกรรมก๋านวัด ผิดกับป้ออาจ๋ารย์ ผิดกับแก่บ้านแก่วัดอี้ฮะ ปี้น้องต้านผู้ฟัง เพราะคนตังหลายตี้กล่าวมาแล้วนี้ วันใดวันนึ่งเฮาจะต้องได้เปิ้งปะอาศัยเปิ้นโลด ปี้น้องต้านผู้ฟัง เฮาจะต้องได้เปิ้งเปิ้นอะ เนี่ย หลายๆ คนตี้มีปัญหา เฮาถามว่าเปิ้นเป๋นจาใดนี่ มันมีปัญหาหยังล้ำเหลือ ถ้ามีคนมาบอกว่า เออ ปัญหาหยังมันตึงมีสะป๊ะสะเป๊ดอะ อยู่ในตั๋วมันหั้นหมดอะ ขนาดว่าผีบ้านบ่เอา อันเนี้ยนักแก่ละ อันนี้คือกำของคนแต่ก่อนตี้เปิ้นว่าไว้ แถมข้อนึ่งตี้เปิ้นกล่าวว่า อย่าคิดแต่ได้ คนตี้หันแก่ได้ใผบ่คบนะ เพราะฉะนั้นอย่าไปคิดเอาก้าได้อย่างเดียว จะต้องมีน้ำใจ๋ มีเมตต๋า มีก๋านจ้วยเหลือซึ่งกั๋นและกั๋น จะไปหันแก่ตั๋ว หันแก่ได้ หันแก่กิ๋นนะ อันเนี้ย คนแต่ก่อนน่ะเปิ้นมองก๋านไก๋ ว่าในอนาคตจะมีแต่คนหันแก่ได้ หันแก่กิ๋น หันแก่ตั๋ว แถมกำนึ่ง ปี้น้องต้านผู้ฟัง สิ่งตี้หลายๆ คนบ่ชอบ แต่หลายคนน่ะชอบ ก็คือใส่ความเปิ้นคนอื่น มีบ่มีบ่ฮู้ มันตึงมุ้ยปากใส่เปิ้นไปเลย บางทีอะหยัง ย่ำเป๋นหยังสักอย่างอะ ได้ยินเปิ้นมาก็ไปอู้ต่อ มันจะแต๊บ่แต๊บ่ฮู้ เนี่ย คนเฒ่าคนแก่เปิ้นตึงบอกว่า เออ ฟังหูไว้หู อะหยังมาบ่ดีไปฟั่งใส่ความเปิ้นจาวบ้าน สิ่งตี้เฮาฮู้ สิ่งตี้เฮาได้ยินมา บ่เต้าเฮาได้หัน บางผู้บางต้าน โลภ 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 เอาจ๋นต้องใส่ร้ายคนอื่น หรือมีแหมกำนึ่งตี้มันว่า หันแก่ตั๋ว มันเป๋นคนหันแก่ตั๋ว คนอื่นบ่ดีสักคนอะ มีมันคนเดียวดีเหลือเปิ้น เออ คนของคนแต่ก่อน เปิ้นอู้ไว้ อย่าคบคนบ้า เพราะคนบ้านั้นมันเหมือนงูเห่า ปี้น้องต้านผู้ฟัง ถ้าใผได้เฮียนหนังสือในสมัยก่อน มันมีเปิ้นเปรียบหื้อว่างูเห่ากับจาวนา ในสมัยก่อนเปิ้นไถนา ปี้น้องต้านผู้ฟัง เปิ้นเยียะไฮ่ไถนาเนาะ เหมยตกเหมยขาบ เวลามันตกต๋อนเจ๊าน่ะ โอ้ มันตึงเต๋มคันนาละ ต๋ามก้อไม้เส้นหญ้ามีก้าเหมยขาบ เหมยตี้มันตกมาแล้วมันบ่ละลายง่ายๆ ในขณะตี้จาวนาจะไปไถนา ไปปะใส่งูตั๋วนึ่ง มันเย็นมันด้าง ปี้น้องต้านผู้ฟัง เหมย มันโดนเหมย เพราะเหมยนั้นมันเย็นเกินน่ะ แล้วเป๋นน้ำแข็งด้างเลย ทำหื้องูตั๋วนั้นตั๋วแข็งทื่อเลยอะ ไปไหนบ่ได้ อยู่ตี้บนคันนา เป๋นงูเห่าน้อย จาวนาเกิดความสงสาร โอ้ งูตั๋วนี้มันขาดความอบอุ่น มันนอนห่มผ้า แล้วมันโดนเหมย น้ำเหมยมันเย็น ตั๋วมันเลยด้าง ไปไหนบ่ได้ เอามาอุ้มมาหอบเมาะตี้หน้าอกตั๋วเก่า เพื่อจะหื้องูตั๋วนั้นได้รับความอบอุ่น ได้สักกำนึ่งมันได้รับความอบอุ่น มันก็สามารถตี้ดิ้นได้อะ ปี้น้องต้านผู้ฟัง ฉกหน้าอก จาวนาคนนั้นต๋ายกำตี้ เนี่ย เหมือนจาวนากับงูเห่า เพราะฉะนั้น เปิ้นถึงบอกว่าจะไปคบคนบ้า เกิดมันบ้าขึ้นมา มันเยียะหื้อเฮา ไปแจ้งความไปเยียะหยังหยังตี้ไหน ก็คนมันบ้า คนบ้ามันคุมสติมันบ่อยู่ ความผิดมันก็มี ความเป๋นคนบ้า ธรรมข้อนึ่งเปิ้นบอกว่า อย่าว่าคนเมา นะ ถ้าเฮาหันขี้เหล้าหันคนเมา มันเป๋นคนพาลน่ะ ถ้าเฮาไปใก้กับมัน ไปอู้กับมัน ก็ย่อมมีก๋านทะเลาะเบาะแว้ง คนเมานี่มันควบคุมสติตั๋วบ่อยู่เนาะ มันว่าไปเลย คือเว้นมันเหีย เว้นมันไก๋ๆ ปล่อยมันเมาคนเดียว มันจะสาวหัวไปตางเหนือตางใต้เป๋นเรื่องของมัน เพราะว่าคนเมาคนบ้านี่เหมือนกั๋นนะ มันคุมสติตั๋วเก่าบ่ได้ แต่หูมันดีนะ คนเมาเนี่ย หูดี บางคนเมาจ๋นยุบนะ ปี้น้องต้านผู้ฟัง จ๋นนอนเหี้ยก๋างถนน เหี้ยต๋ามข้อกฮั้ว เหี้ยต๋ามป่าหญ้า ถ้าสวกนะ ก็ยังขอเปิ้นมาอุ้ม เปิ้นขออุ้มหาไปตี๋บ้านนั้นกำเนาะ ธรรมข้อนึ่ง คนตะก่อนเปิ้นเขียนไว้ว่า อย่านอนตื่นสาย อย่านอนตื่นขวาย จะไปหลับลุกขวาย คนโบราณตะก่อนนี่เปิ้นบอกว่า ถ้าใผนอนตื่นขวายเนี่ย บ่ตันกิ๋นเปิ้นอะ จะไปเยียะก๋านทำงานตี้ไหน ใผก็บ่ใค่จ้าง เพราะมันนอนลุกขวาย เปิ้นปอไถนาก๋างต้ง มันยังบ่ลุกเลย ตะวันปอออกขึ้นไปเกิ่งฟ้า มันก็ยังหลับอยู่อะ ธรรมประก๋านนึ่ง คนตะก่อนเปิ้นแต่งแต้มเขียนไว้ ว่าจะไปอายทำกิ๋น ต้องทำงานทุกอย่าง ขอหื้อมันได้มาซึ่งสตางค์ จะได้นักได้น้อย ก็แล้วแต่ หื้อมันได้มา ดีกว่าอยู่บ่ได้ บ่ได้หยังสักอย่าง อาชีพเหมือนกั๋น ปี้น้องต้านผู้ฟัง บ่ดีอายอาชีพ ตี้มันจะทำหื้อเฮาได้ จะได้นักได้น้อยนะ บ่ต้องไปกึ๊ด บ่ต้องไปสนใจ๋มันนะ ปี้น้องต้านผู้ฟัง ขอหื้อมันได้อย่างเดียว ในสมัยก่อนมีคนคนนึ่ง เจ๊ามาก็ไปเก็บขยะ บางตี้เปิ้นเก็บมาแล้วเปิ้นแยก สมมุติว่ากระดาษนี่เนาะ เปิ้นก็แยก ขวดเปล่า ขวดพลาสติก ขวดแก้ว ขวดหยัง เปิ้นแยกไว้เป๋นอย่างเป๋นอย่าง ถ้าเอามาเปิ้นก็เอาก๋องไว้เป๋นตี้เป๋นตี้ กระดาษก็เอาไว้ตี้ ขวดเปิ้นก็เอาไว้ตี้ เหล็กเปิ้นก็เอาไว้ตี้ ตะปูกับเหล็กลวดเก่าเปิ้นก็เอาไว้ตี้ เยียะอย่างอั้นตึงวันอะ ปี้น้องต้านผู้ฟัง เยียะอย่างอั้นตึงวัน นะ ฮอมไว้ ฮอมไว้ เวลาขายได้เงินเป๋นปันเป๋นหมื่นอะ ปี้น้องต้านผู้ฟัง ฮอมไว้กำน้อยกำน้อย เปิ้นบ่หื้ออายทำกิ๋น ขอหื้อมันได้มา มีคนคนนึ่งป้อหลวงเกยหัน เปิ้นเยียะอย่างนั้นน่ะมาเป๋น 10 ปี๋ 20 ปี๋ จ๋นเปิ้นร่ำเปิ้นรวยอะ ปี้น้องต้านผู้ฟัง เปิ้นร่ำเปิ้นรวย มีฐานะ เพราะเปิ้นฮู้ค่าของเงิน สตางค์เนี่ย ปี้น้องต้านผู้ฟัง ถ้าเฮาได้มาโดยง่าย มันใจ๊ไปโดยง่าย ถ้าเฮาได้มาโดยน้ำบ่าน้ำแฮง หรือว่าได้มาโดยก๋านแลกเปลี่ยน โดยเอาแฮงไปเยียะไปทำแล้วได้สตางค์มาเนี่ย ปี้น้องต้านผู้ฟัง อันเนี้ยมันจะใจ๊ยาก เพราะฮู้เถิงค่าของมันว่ากว่ามันจะได้มาเนี่ยมันยาก แม้นว่ามันจะนักจะน้อยก็แล้วแต่ เมื่อเฮาฮู้จักฮักษามัน มันก็อยู่กับเฮาเมิน ถ้าเฮาบ่จ้างบริหารตนเอง เฮาบ่ฮู้จักฮักษามัน ก็เดี๋ยวมันก็หมดไป ปี้น้องต้านผู้ฟัง อันนี้ก็นำมาฝากเป๋นข้อกึ๊ดเนาะ ธรรมกำนึ่งเปิ้นบอกว่า อย่าคอยวาสนา ก้อยเยียะไปทำไป มันจะดี มันตึงจะดี มันจะได้ มันตึงจะได้นะ ถ้ามันบ่ได้ หรือว่ามันบ่ดี มันตึงบ่ดี ถ้ามันบ่ได้ มันตึงบ่ได้ เนี่ย ปี้น้องต้านผู้ฟัง จ๋ำไว้เต๊อะ อันเนี้ยเป๋นข้อกึ๊ดตี้คนสมัยก่อนน่ะเปิ้นเขียนไว้ ธรรมกำกำนึ่ง ปี้น้องต้านผู้ฟัง ตี้มีความสำคัญต่อก๋านบริหารตนเอง เปิ้นบอกว่า อย่ายืมจมูกของคนอื่นมาหายใจ๋ นานาจิตตัง จิตใจ๋ของคนเฮาเนี่ย ปี้น้องต้านผู้ฟัง มันบ่ใจ้เหมือนกั๋นนะ ความกึ๊ดมันบ่เหมือนกั๋น มันบ่เหมือนกั๋น อันเปิ้นจะไปว่านานาจิตตัง อันนี้ก็ฝากไว้เนาะ ปี้น้องต้านผู้ฟัง ธรรมกำนึ่ง อย่า กึ๊ดว่า หรืออย่าคิดแต่จะขอคนอื่นมาจ้วยตั๋วเก่า เฮาจะต้องจ้วยตั๋วเองหื้อเถิงตี้สุด ปี้น้องต้านผู้ฟัง แล้วเถิงจะไปหาคนอื่น อันนี้ครูบาอาจ๋ารย์เปิ้นอู้ฟัง เมื่อเฮาจ้วยเหลือตั๋วเก่าไปจ๋นเถิงตี้สุดแล้ว เยียะอย่างใดมันก็บ่ไหว เฮาเถิงหาคนอื่น ธรรมกำนึ่ง อย่าไว้ใจ๋ทาง อย่าวางใจ๋คน ไว้ใจ๋คนนักเนี่ยมันก็บ่ดีนะ ปี้น้องต้านผู้ฟัง มันอาจทำเฮาเสียความฮู้สึกได้ แล้วในยุคปัจจุบันเนี่ยนะ หลายๆ คนนะ ปี้น้องต้านผู้ฟัง เขามาอู้หื้อฟัง เอ๊ะ คนบ่าเดี่ยวมันหยังบ่ฮู้จักคุณค่าของคน บ่ใค่หันความสำคัญของคน บ่นึกเถิงคุณงามความดีของคนนะ บ่นึกเถิงคุณค่าของคน สิ่งตี้หลายๆ คนนะ เปิ้นนำประพฤติปฏิบัติ ปี้น้องต้านผู้ฟัง เปื้อตั้งต๋นตั้งตั๋วหื้อเป๋นแบบอย่างแก่คนรุ่นๆ ต่อๆ ไป พอพลาดเผลอไปหน้อย ปากั๋นย่ำ ย่ำบ่ปอ ส้นตี๋นบดไปแถมเนี่ย ปี้น้องต้านผู้ฟัง ก็จ๋นจ๋มขี้ดินหมด มันบ่จ๋ม บ่จ๋มซ้ำเนี่ย เพราะฉะนั้นเปิ้นบอกว่า อย่าไว้ใจ๋ทาง อย่าวางใจ๋คน มันบ่ดี กำธรรมกำนึ่ง จะไปหวังในสิ่งตี้เฮาเอื้อมบ่เถิง หมายเถิงในสิ่งตี้เฮาไปบ่เถิงมันน่ะ กึ๊ดสิ่งตี้เฮาทำบ่ได้ กึ๊ดในสิ่งตี้เฮาเอาบ่ได้ อย่างบางหลายคนเนี่ย ปี้น้องต้านฟังเขามาอู้ฟังนะ โอ้ สักวันนึ่งมันตึงฟุก สักวันนึ่งมันฟุก วันนี้ผมอิดขนาดอะ เนี่ย พรรคพวกเปิ้นฝูงหื้อเครดิตผมเป๋นล้านๆ นะ หื้อเนี่ยหยัง หื้อมันแป๊หวย หวังว่าวันใดวันนึ่ง ก็บอกวันตี้ 1 ก็ 16 มันต้องได้ตี้ 1 สักวันใดวันนึ่งต้องแจ็คพอตเนาะ เอาเข้า เอาเข้า ปี้น้องต้านฟังติดหนี้เปิ้น เป๋นเต้าใดเต้าดีเปิ้น เปิ้นตึงว่าก๋านพนัน ก๋านพนัน หวังอะหยังบ่หวัง หวังถูกหวย หวังรวยเงินกับหวยอะ ปี้น้องต้านฟัง เออ มันจะแป๊เต้าใด เปิ้นก็หื้อมันแป๊ก่ะ ตี้บ้านมันมี ตี้นามันมี บ้านจองอะหยังมันมี กะเดี่ยวมีอะ โบราณครูบาอาจ๋ารย์เปิ้นตึงกล่าวว่า ก๋านพนันเนี่ยมันทำหื้อคนหมดบ้าน แม้นกระทั่งแผ่นดินตี้เฮาอยู่ก็หมด เพราะก๋านพนัน ไฟไหม้ยังเหลือแผ่นดินน่ะ ปี้น้องต้านผู้ฟัง แต่ก๋านพนันเนี่ยบ่เหลือหยังสักอย่าง อันเนี้ยคนแต่ก่อนเนี่ยเปิ้นแต่งแต้มเขียนไว้อะ ปี้น้องต้านผู้ฟัง ว่า เอ๊ะ เปิ้นมองก๋านไก๋ ว่าในอนาคตไปหน้ามันจะเป๋นอย่างเงี้ยเนาะ ทำกำนึ่ง อย่าสอนจระเข้ว่ายน้ำ สอนจระเข้สอนอีวอก ขึ้นต้นไม้อะ มันตึงบ่ดี ปี้น้องต้านผู้ฟัง บ่ดี บ่ดี จระเข้ถ้ามันว่ายน้ำไปได้ มันบ่เหลียวมาหาเฮาละ อีวอกเหมือนกั๋น ลองบ่าขามป้อมหรือว่าหยังก็ได้จ้ง มันตึงหื้อเฮาละ อย่าเอามะป๊าวห้าวมาขายสวน อันเนี้ยหมายถึงว่า ไปอวดฮู้กับคนตี้เปิ้นฮู้อะ ปี้น้องต้านผู้ฟัง คนเฮาเนี่ย บางผู้บางต้านบ่ได้เยียะหยังสักอย่างเนี่ย คนเยียะกับคนบ่เยียะเนี่ยมันเหมือนกั๋นนะ ปี้น้องต้านผู้ฟัง คนตี้บ่เยียะก๋านทำงาน เปิ้นมีความรับผิดชอบ เปิ้นทำด้วยสติปัญญา ทำด้วยบ่าด้วยแฮงของเปิ้นเนี่ย เปิ้นอู้ได้ ฟังแล้วขึ้นเลย เป๋นตุ๊เป๋นตะ แต่หลายๆ คนน่ะ ปี้น้องต้านฟัง ตั๋วเองบ่ใจ้เกยเยียะเกยทำ เกยหัน หั้นพ่องนี่พ่อง แล้วเอามาอู้ ซึ่งบ่ใจ้สิ่งตี้ตั๋วทำอะ อู้มันก็เป๋นเอาป๊าวห้าวมาขายสวนก่ะ อู้ในสิ่งตี้ตั๋วบ่ได้ทำ แถมข้อนึ่ง ข้อสุดท้าย มันบอกว่าอย่าเอื้อมเด็ดดอกฟ้า ข้อนี้สอนหื้อฮู้จักหน้าตี้ของตนเอง สอนหื้อคนเฮาฮู้จักตี้ต่ำตี้สูงนะ ฮู้จักตี้ต่ำตี้สูง ฮู้จักตั๋วเก่า ก๋านลืมตั๋วลืมต๋นเนี่ยมันตึงบ่ดี ปี้น้องต้านผู้ฟังหื้อจ๋ำไว้เต๊อะ หลายผู้หลายต้านต้องมีปัญหา ประสบกับปัญหาความเดือดร้อนอะหยังต่างๆ เนี่ย เพราะหยัง เพราะลืมตั๋วเอง คนเฮาใผก็จ้าง ถ้าลืมตั๋วเก่าอะ ปี้น้องต้านผู้ฟัง มันตึงอยู่บ่ได้ละ เพราะมันลืมตั๋วเก่า บ่ว่าจะในส่วนสังคมชุมชนระดับไหนก็แล้วแต่ ถ้าทุกคนลืมตั๋วแล้วไปยึดติดในสิ่งตี้บ่ใจ้ของเฮา มันจะเกิดความบาดหมาง หาความสมัครสมานสามัคคีบ่ได้ เพราะแต่ละคนนี่ลืมตั๋วเก่า เปิ้นถึงมีกำเตือนเขียนไว้ว่าบ่ดีลืมตั๋วเอง บ่หื้อลืมตั๋วเก่าตั๋วเอง เนี่ย ปี้น้องต้านผู้ฟัง ในวันตี้ 1 นี้ก็เข้าพรรษาละ ในวันตี้ 1 สิงหา วันนี้วันตี้ 30 เนาะ เดือนนี้ดูเหมือนมี 31 วัน ก็จักจวนบุตรหลานเข้าวัด ฟังศีลฟังธรรม เขาจะได้ฮู้อะ ปี้น้องต้านผู้ฟัง ว่าไปวัดนั้นเปิ้นเยียะหยังพ่องนะ บางผู้บางต้านบ่ฮู้เรื่อง บ่ฮู้หยังสักอย่างอะ เพราะฉะนั้นในเทศกาลเข้าพรรษานี้ ก็ขอปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ศรัทธาสันนิบาตตานข้าวตังหลาย ได้จักจวนบุตรหลาน ลูกเต้าเหล่าหลาน เข้าวัดเข้าวา ด้วยมีความเจื้อว่า คนเฮาเนี่ย ปี้น้องต้านผู้ฟังทุกคน บ่ว่าจะอยู่ในระดับใด สังคมใด ถ้าจิตใจ๋เป๋นศีลเป๋นธรรม มีเมตตากรุณา อุเบกขา จะเป๋นคนตี้จิตใจ๋งาม ฮ้องว่าเป๋นผู้ตี้น้อมนำเอาศีลเอาธรรม หรือว่าธรรมะอันเป๋นกำสั่งสอนขององค์สัมมาสัมพุทธเจ้า มานำปฏิบัติ มาประดับสติปัญญา คู่กับก๋านดำเนินชีวิตประจ๋ำวันของแต่ละคน วิถีพุทธวิถีธรรมเนี่ย ปี้น้องต้านผู้ฟัง มันทำหื้อสังคมชุมชนอยู่เย็นเป๋นสุข มั่งมูลตุ้นเต้าด้วยเข้าของสมบัติ เหียกำตี้คนเฒ่าเปิ้นว่า เพราะมันจะทำหื้อคนจุ่มเย็น ลองสังเกตผ่อ คนไหนตี้จิตใจ๋เปิ้นเป๋นศีลเป๋นธรรม มีเมตตากรุณามุทิตา มีหยังสะปะเนี่ย สมกับเป๋นจาวพุทธเนี่ย หน้าต๋าเปิ้นจะใส อยู่ตี้ไหนก็ดูเปิ้นจุ่มเมื่อ เพราะในใจ๋มันมีธรรมะ ช่วงเทศกาลเข้าพรรษาเนี่ย ก็เจิญจวนปี้น้องต้านผู้ฟังตังหลาย น้อมนำเอาวิถีพุทธวิถีธรรม เข้าสังคมชุมชน เข้าครอบครัวของต้าน แล้วก็ทำครอบครัวของตนเองหื้อเป๋นแบบ หื้อเป๋นตั๋วอย่างแก่คนตังหลาย ตลอดเทศกาลพรรษา โดยเริ่มต้นตั้งแต่วันตี้ 1 นี้ กำว่ากิ๋นตานหยาดน้ำ ทำบุญหลวงหลาย จักได้สบายเกิดสุขไปหน้า เกิดสุขไปหน้าเนี่ย ปี้น้องต้านผู้ฟัง อันเนี้ยเป๋นเรื่องจริง ตี้เกิดขึ้นกับปี้น้องศรัทธาตายกตายิกาจาวพุทธเฮา ทำบุญไว้นักๆ ก็ย่อมจักได้บุญ บุญอันนั้นจะมาตอบสนอง หื้ออยู่เย็นเป๋นสุข ตึงจาตินี้จาติหน้า มีลูกมีเต้า ลูกเต้าเหล่าหลานก็จักอยู่ถ้อยฟังกำ ปี้น้องต้านผู้ฟัง ถ้าใผน้อมนำเอาธรรมะขั้นพื้นฐาน ก็คือศีลห้าข้อเนี่ย เข้ามาประดับสติปัญญา เป๋นเครื่องเตือนสตินะ คู่กับก๋านปฏิบัติภารกิจของชีวิตประจ๋ำวัน รับรองว่าต้านทำอะหยังก็บ่ผิดกฎหมายสักข้อ ปี้น้องต้านผู้ฟัง เพราะมันตันยุคตันใหม่ ตันสมัยอยู่เสมอ ศีลห้าข้อนี่นะ อันนี้ก็ขอฝากไว้เนอะ อ้อ จะเปิดเทปเก่าหื้อฟังสักแป๊บนึ่งเนอะ ปี้น้องต้านผู้ฟัง เจิญครับ ประวัติของครูบาโสภาเปิ้น สักแป๊บเดียว ก็เถระประวัติ พระเดชพระคุณ พระอภัยสารทะ ปฐมสังฆราชาแห่งล้านนา ครูบาโสภา โสภโณ วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ ซอโดย แม่บัวซอน เมืองป๊าว สี่หมื่น เมืองยอง จ้างปี่ ปี่ก้อย วิทวัฒน์ทิโน น้องหลอน ปี่ก๋าง วิสิทธิ์ ชัยวงศ์ น้องดิว ปี่เล็ก กวิน ดวงแก้ว สล่ามือซึง พิษณุการ สายแก้ว น้องจ๊อบ เจิญฮับฟังได้แล้วครับ น้อมรำลึกบุญญาบารมี คุณงามความดีพระมหาเถระ พระเดชพระคุณพระอภัยสารทะ คนคารวะอยู่ตลอดกาล เจ้าเฮยกราบครูบาต๋นผู้ยิ่งใหญ่ และอยู่ในใจ๋ของเฮาสังฆะ ครูบาโสภาพระอภัยสารทะ น้อมคารวะคุณงามความดี ถึงแม้ท่านจะมรณภาพไปเมินขนาด 179 ปี๋ เป๋นดวงดาวตี้แผ้วพราวสี งดงามบ่มีวันล่นจากฟ้า ร่างกายผุพัง ผลงานยังอยู่ กำสอนเป๋นครู กำอู้เป๋นอาจ๋ารย์ ไปนะ จีวิตคนเฮามนุษย์ บ่ได้สิ้นสุดก็เพียงแค่ความต๋าย เพราะว่าความดีมันบ่สูญสลายไปกับร่างกาย ยิ่งใจ๋เฮานั้น ยิ่งเมินก็ยิ่งทวี คุณงามความดียืนยงคงมั่น เหมือนต้านครูบาผู้อดทนอดกลั้นต่อสู้ฝ่าฟัน หันมาได้ต่อสู้เพื่อเหล่าสังฆะ เสียสละเพื่อพระศาสนา ปัดเป่าปกป้องเมื่อมีภัยมา ประมุขสังฆาล้านนาก่อนนี้ ขอน้อมสดุดีสิทธมุนีผู้มีบทบาทนี้แลเนาะ สาธุเนาะ นายมนต์ได้จารึกเป๋นประวัติศาสตร์ ผู้คนไหว้กราบอย่างภาคภูมิใจ๋ ก๋านต่อสู้เพื่อคนหลวงหลาย สมควรตี้ได้ยกย่องอวดอ้าง เหมือนเป๋นผู้แป๋งตางหื้อคนรุ่นหลังก้าวย่างเตียวต่อ นี้แหละเนาะ ไว้ตี้เลิศล้ำ วันนี้จะมาปายแม่บัวซอนไปอู้ประวัติของหลวงพ่อครูบาต๋นเก่าต๋นแก่ของเมืองเจียงใหม่ ต้านผู้ฟัง ตี้เขาว่ากั๋น กาดอย่าตก กาดอย่าตกนะ คือต้องใส่แมส ไปตี้คนหลายๆ ก็ต้องระมัดระวัง หลีกเลี่ยงตี้คนนักๆ ประก๋านสำคัญก็คือมันมาตวยอากาศนะ และอากาศตังเหนือเฮาเนี่ย ในช่วงเนี้ย รวมไปเถิงทั่วโลก มีความฮ้อน ฮ้อนขนาดเลย ขนาดบดๆ มืดๆ นะ ก็ยังฮ้อนนะ ฮ้อน อากาศอย่างเงี้ย พี่น้องต้านผู้ฟัง มันเป๋นอันตรายต่อสุขภาพ เป๋นอันตรายต่อสุขภาพ กิ๋นน้ำอุ่นนี่มันเถิงบ่อิ่ม ต้องกิ๋นน้ำเย็น พอกิ๋นน้ำเย็นเข้าไปแล้วก็เดี๋ยวทำหื้อคอแห้ง บางผู้บางต้านนี่ ไปเยียะก๋านทำงานนะ เป๋นลมตกเก้าอี้เลยก็มี ลองดูข่าว กำเก่าวันนี้ กิ๋นบุญเก่า หมายถึงเมื่อในอดีตชาติ เป๋นผู้ตี้เคารพเลื่อมใสในพระพุทธศาสนา พูดง่ายๆ เป๋นคนใจ๋บุญ เวลาหมดละ พี่น้องต้านผู้ฟัง ป้อหลวงก็จะขอนำรายก๋านจากไปก่อน ขอทุกคนทุกท่านโชคดี เหมือนกั๋นกู้คู่กู้คน จากกับผมป้อหลวงสว่าง ธาตุอินจันทร์ ขอสวัสดีครับ